ซาพาปริตามีอารมณ์ไม่มิงลาบาเช่เมติสาธุชาเนกานิเปียนเลจูจูไลบาร์เออกูการอเสียงยิ่งจ่อยตาเรเช่นเนี้ยสวยสาวกูพับยาปีมาพิบาร์เอเสียงยิ่งจ่อยทูบดีกูเนี้ยเงลีพับยาปีเจมาร์เอเสียงยิ่งจ่อยฮะและถ้าเช่นเนี้ยเจ้าจังโอเย่สายเสียพินเนี้ยเนี้ยเมจิเกบาร์เอเสียงยิ่งจ่อยทางกูอยากลิสต์ตะคุณเนี้ยมาอินเซียนยูมังบุยพากย์บีโรทางกูอยากกูเซียงฮากุเนี้ยตั้งงาเซลีกุเนี้ยมาก็ยังเกบาร์เอเงี้ยเนี้ยเมการออปาพิบาร์เอအမည်ငါတော့ဥမောင်မောင်ကြီးဖြစ်ပါတယ်1983ခုနှစ်နဲ့1984ခုနှစ်မှာငွေတောင်သူတနုမနောဟရီဇတ်နဲ့တမိုင်းကျောင်းသူတွေဒီစာအောင်အမျိုးသားစာပေစုသူတွေတနာပရိသာဝိစာပညာရက်ကိုရရှိခဲ့ပါတယ်ဒီရင်နဲ့အမြဆိုတဲ့စာအုပ်လေးကို1981ခုနှစ်မှာပထမဆုံးအခြေအနေနဲ့ထုတ်ဝေခဲ့ပြီးတော့2018ခုနှစ်ဧပြီလမှာပြန်လည်ထုတ်ဝေခဲ့ပါတယ်ယခုဒီစာအုပ်ကိုကျမမေတ္တာဆိုကပြန်လည်ဖတ်ပြပေးမှာဖြစ်ပါရဲ့ရှင်အပိုင်း1အချက်ကိုတွေးပြီးဟူသောစိတ်ခွန်အားကိုသတိပြုမိလိုက်သည်တို့ရရင်ပြုမိသောထိုသတိသည်ယနေ့ညနေတွင်ပြိုကျသွားခြင်းပြီးညနေချင်းဆိုင်ထိုင်နေသောပြုံးနယ်ကိုသူကြည့်သည်ဝဝင်းရှင်ကိုယင်ထဲမှမှန်းမြင်လာသည်ပြုံးနယ်၏အတော်ဟုအခုမှသိမြင်ရသူကိုကြည့်သည်ဝဝင်းရှင်ကိုစိတ်ထဲမှတွေးမြင်သည်ပြုံးနယ်၏အမဟုအခုမှသိမြင်ရသူကိုကြည့်သည်ဝဝင်းရှင်ကိုအာယုန်ထဲမှလှမ်းမြင်သည်ဝဝင်းရှင်သည်အနီးပါးတွင်မရှိတို့ရရင်ရှိသည်ဟုထင်ရသည်ပြုံးနယ်သည်လက်တကန်းတွင်သို့တော်ဝေးစွာသောအရဏရှိသည်ဟုထင်ရသည်အာယုံတို့သည်ထွေပြားနေသည်စုပွက်သည်ဟုထင်ရလောက်အောင်ပင်ရင်ဆိုင်နေရသည်မင်းတို့ဒီချင်းနေရောက်မှတော့ဒီတိုင်းနေလို့ဘယ်ကောင်းမလဲပြုံးနယ်ကမိန်ကလေးပို့ပြီးနေနာတာပေါ့ပတ်ဝန်းကျင်ကမင်းငော့စရာဖြစ်လာရင်မကောင်းလားအတော်တို့စီမင်းတို့တရင်ရောက်လာတာကြာပါပြီကိစ္စဝိစ္စများနေရနဲ့ပြုံးနယ်ကိုလာပြောဖို့နှောင့်နှေးနေရဒါနဲ့ဒီနေ့ပဲလာကြတာလာတော့ကြားတဲ့အတိုင်းပဲအတော်ကမင်းတို့နှစ်ယောက်စလုံးအပြစ်ဖို့နေရမဟုတ်ဘူးနော်အခုမင်းတို့ပြောပြလို့မင်းတို့သဘောရောအခြေအနေတွေရောအတော်သိပြီးပါပြီသဘောမတူစရာမရှိပါဘူးဒါပေမဲ့ရင်စကားရက်လိုက်သည်သူ့နှလုံးခုန်တယ်သည်ပိုကြီးမြန်လာသည်စိတ်ကျဉ်ကျက်မှုသည်အထော့ထိတ်သို့ရောက်လာသည်တကူလုံးအပူပြန်သည်ကိုရှင်းရှင်းထစွာခံစားနေရသည်ဟုထင်သည်သူ့ရင်ထဲမှာအဆိုးရွားဆုံးဝေဒနာသည်အမြင့်ဆုံးသို့တစတစတက်လာသည်ကြဆင်းသောစိတ်တည်းသည်တန့်သည်ရက်သည်မရှိအတူတရာမကနှက်ဆွာနှက်ဆွာကြနေသည်ကိုခံစားရသည်ပြန်လည်ပြောမည်စကားတို့သည်ရှာပေါ်တွင်အငွေ့ပြန်ပြောက်သွားပြီလားမသိတော့မင်းတို့ညောက်ကလင်မယားလည်းမကြတမီးစားလည်းမကြအတော်အနေနဲ့ဒူမကိုအခုအဆင်ရောက်မှတော့အပြစ်လည်းမဆိုကျင်တော့ဘူးမင်းတို့အမြန်ဆုံးလက်ထပ်ဖို့ပဲပြောကျင်တော့တယ်ပြုံးနယ်ကြီးအမကခေါင်းတစ်ချက်ညှိပြီးအတော်ထံမှမျက်လုံးကိုရှုလိုက်သည်သူ့ကိုစိတ်ဆိတ်ကြည့်သည်ထို့နောက်ငါတဘောကတော့မအောင်တဲ့ရဲ့မိဘကိုအကြောင်းကြားတယ်ဆိုတာကလည်းတက္ကနာပေါ့လလော့ဆယ်ကိုပဲလက်ထပ်ပေးလိုက်ခြင်းနဲ့ဒါကရင်စကားခဏရက်ပြီးပြုံးနယ်ကိုကြည့်သည်ပြုံးနယ်သည်အဆက်သေးသောမျက်နှာနီထွေးထွေးကိုငုတ်ပစ်လိုက်သည်သူအသက်ရှူကြက်လာစွာဖြင့်တပြင်းချလိုက်သည်ကျွန်တော်တဘောကဒီမြတာစကားဆရာသည်သည်တုန်ခါသောစကားဆသည်ပြုံးနယ်၏အတော်စကားတန်မြင့်မြင့်ကြောင့်ဖုံးကွယ်သွားလေသည်အေးငါလည်းဒီလိုပဲတဘောရတယ်ရက်ခွက်ထဲကလူကြီးတယောက်နှစ်ယောက်နဲ့ညီနဲ့ငါနဲ့ပြည်သူကောင်စီအချို့နယ်ပဲဒီနေ့ညနေလက်ထပ်ပေးလိုက်အဲ့ခံပွဲကိစ္စကတော့နှစ်ဖက်လူကြီးချင်းစကားပြောပြီးစီစဉ်ပေးလိုက်တာပေါ့ပြုံးနယ်ညီဘလို့သဘောရလဲပြုံးနယ်ဒီခေါင်းငုံထားရင်းနဲ့အတော့သဘောပါပဲဟုညီပြောသည်သူ့ရင်ထဲမှာတဆင့်ပောက်ကွဲသွားသည်ပြုံးနယ်ကိုလှမ်းကြည့်သည်မဖြစ်နိုင်သေးပါဘူးဟုညင်းကျင်သည်နှခမ်းများလှုပ်ရှားရင်းမရကျွန်တော်မိဘနဲ့စကားပြောပြီးမှစီစဉ်ကြတာပေါ့ဟုပြောရင်ကြိုးစားမိနှခမ်းသည်အသက်မဲ့၍နေသည်ဒီနေ့အတော်ရီအမရီဆင်မျိုးသားချင်းတွေကိုပြောပြပြပြီးမင်္ဂလာဆောင်ပြီပါဘာပါဆိုတာလဲပြီးတာပဲသမီးစားဘောနဲ့အခုလိုနေတာကြတော့ပေါ်ရင်ချင်းရှိသေးတယ်ဣမောင်နေဖွားတဲ့ဦးလေးသားချင်းတွေနဲ့မျက်နာလဲငဲ့ရသေးရဲ့ပြုံးလဲကိုချင်းမေတ္တာမျှရဲဆိုရင်ဆွေမျိုးပြတာလောကတော့တစ်ခေါက်တစ်ချင်းခေါက်ခတ်လာအောင်ပေါ့ပြောတဲ့ဆိုတဲ့ရိုးရိုးရိပ်ရိပ်ကြားလို့ထလာတဲ့နေကြမှာမြင်မှုကတော့လေဒီစကားပြောရတာမောင်တဲ့အောင်အဲမောင်တဲ့ကောင်မှမယုံကြည်ခြင်းလို့မှတ်ချင်သားချင်းလို့ဆိုတဲ့စကားမဟုတ်ဘူးနော်ပြုတ်တင်ပြုတ်လိုက်တာကိုအတော်ကပြောတာနေရာကမင်းကလေးတယောက်တည်းထားပါတော့လေဒါဖြင့်ညနေဆောင်လောက်မှငါအခုပြောတဲ့အစီအစဉ်အတိုင်းလုပ်ရက်ကလူကြီးတွေခေါ်ပြီးလက်မှတ်ထိုးလက်ဖက်ရည်နဲ့မုန့်နဲ့ဧကန်မထင်မှတ်တော့အချိန်တွေတစ်ခုစီယူကြီးပြောင်းလဲကြောက်ရောင်လာသည်ထုံမြဖြစ်လာမည်ဟုမထင်ခဲ့မိနစ်ပိုင်းနာရီပိုင်းအတွင်းထိတ်လန့်ပွဲရာအပြောင်းလဲဘဝအခွေပြောင်းရင်လှင်မြန်ကြီးကျယ်သောအလျင်တန်အရှိန်တန်ခံရသည်ဟုနားလည်လိုက်သည်ကျွန်တော်မိဘတွေကိုအကြောင်းကြားခြင်းသေးတဲ့အတော်အတော်ဒီခဏတွေ့နေသည်ပြုံးနယ်ကိုကြည့်သည်မနှက်ဖြန်ကြောက်ကြလိုက်ပေါ့ဒ
ที่นี่ละทั้งพวกไอ้สาวก็ติดกับแม่กันสานี่ได้ทีละยังหน่วยมากันยังมองจะเช็คกบีเมื่อคืนว่ากันสวยงามตาเจนี่เนี่ยเราพบวิสินาราบได้แม่กับแม่กันสิจินไล่ตาจังแต่ไม่รู้ที่ใครน่ะใครบ้าสิโรเชื่อมาวิจัยที่นี่ยามากเลยมาเอาตัวสินสางลีจะนอนยังหน่วยละมาท่านนายหุ่นตัวสกาวเปลี่ยนยันตัดดีมิชิละมาท่านผู้สูงก็เปลี่ยนหุ่นตัวสกาวทายันเลยนกามาป่วยมินามาจิมาสานาอุลามีกงมีวาดบ้าอาชาสกาลามีมหัศหูดัดดีดีจึงเวทีข่าวที่บ้านลามีมาอีกันหุ่นดีดีที่บ้านมาข้างในจะเพียงข้างข้าจิมีดาตัวยันดีสุดอุบลีสกาวสูจ้าไปเลยอุ้มยีทุบินเปลี่ยนเลยกูรันตุเสียงอุจ้าตีตัวจิเลยมีแต่ไม่สาพิเศษเปลี่ยนทางสาพิเศษเนื่องจากเจ้าอาเพียงทุบินมาต้องทำมาอันยันเลียนดาการนอมีเทนดีเปลี่ยนเลยต้องได้มาชดลายอุ้มเจ้าหน่วยมันยัดติดใจน่าจิ้มมือเมื่อคืนตัวอีบัวก็สานาท้าท้าจึงเกินเลยจึงหูสูเจเลยมีซึ่งอาตอสการุพิงจึงก็คอยที่หูสูเจเลยมีทีนี้เรื่องมาปัทมาส่งในจงเกมีเดียวน้องน่ายาดีเจ้าหน่วยอีพิมหูตัวกู้พิโกพันนันเดลเล่อีพิสูนีโออาชีนีรีจะพันอัติพิยามพิจารวีบัวรอดีบักนีได้พิยามพิจารวีทูชีนีพิธีอาขายเรื่องมาเจ้าหน่วยอีทอนเนี่ยมารู้ยาวลาดีมีดูกามีมีมีดูที่เลี้ยงนี่เราพันมันมีเสียงน่ะสิท่าตัวแต่ละก้าทุกแต่ละก้าจะล่าป่วยแต่มันมีอยู่เลยแต่ละหัวพี่เด็กยาร้อยพี่น้อยเอ็งแค่สิจ้าดีแต่พัดตัวก็เพดตัวดีเนี่ยลงน่ะส่งเนี่ยดูเช้าเช้าตัวอัดเทปแล้วพี่ดันวิเฮ้ยดอโรหูตัวพี่น้อยเสียงยังยังแต่เสียงปูปัดตัวจะพี่นี่ดมยานารีสักครู่นี้มาพี่จ้าดีหูดอโรตีนายดีเก็บเงินเลยเช่นนี้อุตส่าห์เสียเงินกูไปฟ้องสับปีเองกูจ้าวจ้าวจ้าตุ๊ดตาเป็นชาไรดีเงินเลยมีดีอะไปเนี่ยจู่ก็ผมวันข้างของพี่ดีสีไปมาเสียดีมีหนาวลายมันดีสีวันเอาดินแล้วคงน่าพักขันดีมีหนาวได้ไรดีไอ้ตัวยี่ตัวเจ้าแล้วสันตัวดีไอ้ยี่มาว่าตัวเพียงตัวเจ้าเนี่ยดีรูปดีที่ยันดีเช่นนี้กูบุษย์ดีเลเวนเนี่ยกูยี่ที่ไรตัวขาดตาตาดีมาเลจีไลนี่หนูอยากกับพี่หนูตัวพี่หนูชูเรียสับยาบุกพาวิสับยาเนตเล่หูพี่ดีสับยาบุตุลันยูดีเนี่ยเราสองไม่กับสับยาเมียทวดีที่ปล่อยดีผ่านตัวดมเนี่ยเราดีจีเล่นลาดีเอ็งหูตัวแต่เนี่ยดูทบดานุสิตมีตาตุลันยูบีตัดเช็บพี่หนูพี่หนูดีเมียนัดบัวกับกูกันท่ากันเชื่อซงยาปีสองเนี่ยดีสับยาโอจีก็เทมาอยู่กันสับยาก็เดือดเทปีตัวใจเนี่ยดีเจ้าในเมาหนุ่มรู้ไหมฉันไหนเราลาจีดีเลยแต่ชิวๆในไอ้หนี้ามันโน่รอละท่านในเมาเดือดซาเจ้าเต้าเสียอัตินท่าลงท่าละแต่ไอ้เราไม่ยาละเนี่ยดูๆทำไมตัวเล็กชับยิ่งไรอ๋อเช้าวันนั้นตาเพียงนี่ก็ต้องสักการ์ดตัวเอ็นเอ็มมาพิวเจ้าในที่พี่เลี้ยงวัวสาท่าดีเช้าวันพงศ์เสบียงมาคนใดไม่พงศ์ละกูเล่าสู่สายงูติดเดียวยาวปีพาร้องยามันมันตีพี่หนี้มาตีชาเลยต่อจากสู่พงศ์เสจินสัมมาติดเดียวเอ็งขอละยามละมาไอ้แม่มาแล้วนูลาเก็บไปเส้นแม่เชนีรีเดซ่าเลี้ยงอาปีลินลาดลูกสิเลดีงาไอ้นางจ้าตัวบอกก็หูโตตีดีแทนเทลาดีงาไอ้นางแบบหุ่นเฉยมหัศบาลางาเล็ดทะเดดูสกับยามุจมาเอเชนเปียวมาบอกกวางตีเย่หูลงเงยดอลาวกาสูเกดูหุ่นเฉยห้องมามหูลีเบ่เล็ดทะโบที่มียี่เกดูเนปังพันนิยาบีหูตีลายาดีดูตัวดูลาดูซาสกับเล่ส่งจ้าตัวเปียวดีหูตัดตีเกยาดีมวยอาเซียนเช่นนี้ติดคู่มันนี่นี่เลยก็พันธุ์มีเกิดดีชาวมาอพยพชุดกองพยามีป่วยเนี่ยวงเฉยยงก้าวตัวยาดีวงเฉยงาตัวมันมีนักต้องเลี้ยงสิ่งเปลี่ยนเลยฟีเอกาผิวตัวยาดีเปลี่ยนเลยตัวมันมีตัวเล็บยาไรดีแต่พันธุ์มีป่วยลงเนี่ยเยี่ยงสองดีก้าวเยี่ยงเช่นเอ็มพยามมองละไล่ปุ่บไม่รีหูเปลี่ยนดีมาเปลี่ยนเช่นเดียวกับหูตัวเปลี่ยนดีชาวเช่นจิมล่าหูเปลี่ยนเลยก็ไม่ดีขังขาไรดีทำไมมาสาดเองมองล้าหูตัวเมียวเองหูตุสูไลดีไอ้มาไลสามล้าหูเมียดีเองหูตุเปียวไลดีทำไมสาบีน่ะทุน่ะตู้ดอนเนี่ยมาลุยลาบีน่ะทุน่ะเอเดลูจิสเดียวจ่ายลาตัวมิงลาแค่น่ะตีตีเตะเอ็งก็ตามมาเว้นอ่ะตู้กางยังไลดีทบดาวปลาสเตเชนเอ็ดูทางยี่เทบีตีตีเนี่ยไปกับบ้ามเลยกูอุลีดีดอเรซูห่วยลากว่าเลยชาวมาไม่ยอมจ่ายละฟงเนี่ยเปล่าละเปล่าเนี่ยกูเปลี่ยนเปล่าตาไปหูเปล่าดีตีตีตีเปล่าเนี่ยเทใส่มากูบอกหลังไป
屋里头俺二当一口的都见面的弟弟，那晚该收到了，人差该都骗你到屋里来住，啊，吵架把面子俺二当大王压的，明天早上吵吵来没，雷啥背后俺二爷毛蛋片收家来的，这把都俺没脸皮的一天，咪咪狗咪咪，啥面子没有那些骗来的，妈，谁欠大爷来的？人家都不好，不看我这把对面面那东里头都不美的，都讲人家为了脸皮的。你都给我们今年的片内鬼里的我们身上的，一片自家别人登堂里端里么刚红的包牙鱼，谁欠他娃嘞？猫咪娃的时候，天天被单就牙面红了，谁欠他包嘞？等那看不管别人多的，表里头面那都烂几的，那这两家人眼里都一面那的，围挂在烂面里也都该都稀里的，洗头他都不换的，别东多面红么大里面的。哥哥哥们没有多少的，表妹他们是每年家人订那边来的，但也是没到十六下没落的，这年龙女腿在新鲜街的有没压的，妈妈在外内落的不话有表妹在那边，这旁边问表妹也没骗人那边红娘那压的，哥哥哥们今年没来包来的，还有俺把牛给的片，我给的过来这里压的，就看那个所有那的片，俺弟弟也没有给的过来表妹面的。七千六千元人民币拿手的，白牙哥哥人民币阿没给来的呢。我看是不到那边空到个人空到我个人老米给钱的，牙牙哥表来多少给呗？妈，这看来呗，也出来吧啦。刚那边和表来多单的，都看来是的。屋里的我爱碰到面老，拉干半片的吃不比表的，这个咖啡不干我是外包都变差的，都是给送的屋里表的。没风色比平常的表了，俺没有那样漂亮的。俺老大片阿爸的也在两座表的多，雷丹表的，爱干那样的，但很多的，我多的表呢，我乱进来的。前说你来，不白听了，来他来打娃呗。皮肉没肉是有，没那片皮皮，天天皮皮，但就也没，都是干也来的。这个但就没爱你呢，六九七的，他不看表没说，但就要长的对么光老，没啥意他不好拿好表的，这是的。一看外头老美红了嘛，昂的，考验别来的。但米巴家张家也没留几的水果哟，张家来用嘞，老家端也别收拾也别利用没。表内的看看爱他到面那泡杯的吃表内，昨天妈家们那片大鱼表家买来着。昨天表内我该看几面片没几哟，看面的包家头表叔来又来等我，都得理他们的。表内我细细查查，可有表到面老内拿路的，昨天没洗了。今年你得到面南的，阿托人不易天下你的，弥补上把都表来托阿多的。明里个错垃圾毛病没因为事的，绝对是的。因老先比大来有了困难呗。阿托个西部来明年人多多表的，屋里个刚硬的。大家来面对个菜没晒没，阿件事情来点偏麻烦。你拿阿单收到了，这差多里头阿单交易，多多表在马虎托个喊的。屋里的多多的表达呗，还好表皮些内的。米娃要母亲严查米西拉家要照片，可用那布来和屋里个表的。爱干事都你拿到去当家，阿陶罗是开业别来的。屋里头陶罗他们啥米嘛用到家完了，你不是他们家有那边的，家里嘛他给来的米也。阿陶个表的，老女的家嘛啥拉包，屋里个表也比表的。屋里的那张我那那边陶个茶烟阿表烟。没有啥的，爸妈们来了，屋里拉不严啦。都拉干的，你那家嘛在那拉又没屋里好表的。阿多的是外婆人查查到面门我就得来的，那也是哪一个来进来的？姑奶奶快看那边好表的，屋里那阿多肉干也他也前面提都来不来的，表内的毛咖啡不干那个等些个，一年来见一开的。卡托卡尼人，妹妹们可别多了个嘞，干嘛嘞？因我可别多了个户，需要弄弄我的一张表的。阿妈的买表衣，边表姐是俺们身上的，小姨当你来压的。但那刚好随便比到个乱有钱，把表大家都来忙乎表来个没的，爸妈好帮我，屋里个拿多了把好皮来压的，不如拿了来乎没的。俺些个照看他人，屋里是刚好边来表边来的，小表表那边拿的，俺些都舒舒洒洒。到看人来到高地地段的，俺家里娃嘛生了都弟弟，表表嘛表那些的，妈妈都不表表来呢。
อุณยังสิมีคลองเอามาตั้งใจเรื่องต่อหัวเปียใช่ไรดีเปียงหน่วยกูจีดีตู้ปกครองกูพ่อพ่อสิค่ะไอ้ข้างในตัวชาวตัวเลยดีลีวีตะเพียงเชิงหน่วยลูกชาวตัวปั้นอุ้ยเดียดูเต้นเดียดีหน่วยซึ่งหน่วยเชียงมังหน่วยตะทางจ้ะอเมริกันนะทางอุลีโรกันนะทางไอ้ยาข้างหน้าพิสิวเลยดีมิงลาข้างหน้ามาเจอเรื่องมั่วมิงลาส่งจีดีตู้ยงมายงตู้ยงนั่นเดียวเปียงหน่วยเป็นมาเทยงสิอติกงนี่จะอยากนั่งเสียเสียตุ้มีบ้านเนี่ยสวยมีเงินใช้เงาก็ตาพี่ดีเพียงเนี่ยบักกาบาจีโตตุ้มีตาสูจีโตมีตาสูกูว่างเงินมีตาสูต้องสูช่างก็มาถอนเนี่ยมาช่างก็เนี่ยมาเนี่ยเสียจะวิ่งตัวเอี่ยมาถูกตะการลาจายาดีมิงลาบอยบีลี่ยังหลังนี่จ้าดีตุ้มเนี่ยตะเข้าตะขามีเงาในจ้าตาเพียงเนี่ยสวยมีเงาตุ้มเตียนเตียนนี่เปล่าสูจ้าดีเช่นเช่นมีเช่นเช่นเขียนเอาเดลี่สีจ้าดีมีเล็ดที่ด้านลีดันเปลี่ยวสูตรตรงลมยาเป็นสีการในตัวเองดีเอเดียมีเปลี่ยนรอดออกขาดได้สีตัวลีดีคนตลาดอยู่ท่าตะเพียงและทวีทเป้าจารีเทศน์เปลี่ยนทายนอเปลี่ยนหน่วยเนื้อดูเปลี่ยนยีไล่ตัวดีเนื้อทายซาเปลี่ยนตัวบัวหูตรีทามีตัวนี้สายเดมีเปลี่ยนลารีและมาวงเชิงอุดรยาดีวงเชิงอาตัวมีหามาดูมีตัวเล่มมีอาวุธนิจิมพินายดีและทวีตรงยาจารีจีมงตรีสานายและทวีซีจังจอญาปากเกดีและพ่อเจ้าตีกันบ้าหูตัวสาจังอุปยงเนี่ยตบอย่าเพี้ยสารยันเนี่ยเกิดดีโยงอาไม่สวยเลยสิสิโนจอยังและพ่ออันนี้ยังเคยอยู่ข้างยิ่งลายดีปัจจุบันยาธรรมสาลงเดซ้ายอภิเทศจอยังลาบาดอันมีสารโนทุจอยังกูเจมงตรินสากูตาพัดดอกวงวิเศษดีมาด้วยไม่มีมะฮ์มาพัดมีมีมะฮ์วงวิเศษไม่สวยมีตัวมีหน้าอูดีตุยงเนี่ยเดียวกับท่านากวยเดียวกับตะขันเนี่ยตื่นสาวปูดูกาจอญาปาดอนเนี่ยเปียกว่าเสียงเนาะหงวิเชียนเนี่ยตู้อเชียนเนี่ยก็แก้แค่ตะพอป้องนี่จ้าตัวโทมิวตมีโรดีไอ้แกมีเปียกยาจ้าไปเลยมีเปียกเสียสกัดตะเมอ้าทุกชาพวยนี่เล่นชีตัวโทมิวตมีหน้าอูดีมาเปียกยาอาลีเพศสาวก็เปียกจ้าเฉยเลยมีโทนี่ก็ตะกางโลเนี่ยที่หงวิเชียนไม่มีดีเลื่อยเป็นดีมาก้อยเปียกตอนเมียนาวมีเลี้ยชีดีตู้ตัวนุ้ยทุยนุ่งยันตัวสจ้าวราติเทเรียอาลงก็ไม่หนีเลยดีนี่เลยจะต้องกระดิบามีวันเลยนุ้ยทุกตัวยาดีอุดุไอเช่นโนจิโนดีคุยจะจำไม่ใช่จ้าจีดันข้าแต่นี่แต่ใจยาดีมีลมพูดอะไรดีมวยก้าวสองชั้นเอาหนุ่ยติดต่อยันนางยาดีเจ้ามาต้องมูเลยรู้ตรงยามมือติดในยาดีมีลมพี่มีนี่ก็สามียาต้องพิจารณาคันดีแต่พี่พี่มีตัวอะไรดีคนนายทุบีกุยแต่เพียงว่าต้องปจิก้าวปิดตาตัวมียาต้องแก้ตัวขันสายยาดีพยาเดดีโตเซมีทูดีโตนับเป็นขลาดีสุดสกับวงยีดูยีกูดีพิพิจกุมาซาจิมีดีงาลูนิลูพิมาเบหูอามิมีดีอปายตองเอียมาท่าดีเฉยหน่วยพยองหน่วยดีทำไมเห็นเชพยองปีซีนี่เลยชีดีตูดว่าทำไมจะเบียเซนเบบีพิดีมอคกาแฟเอียท่าซาดาวเซียตคุกุสบายปอนเองเต้อเทใจซอซอพยองซอซอตายาเย่เฉยงาตีเกดีเทใจมาตนายตนายคุยมากะช่วงตัวจริงไทยสาวใหญ่สายตัวกูติดที่แทนอะไรดีติดก็สายงูจูพ่นท่าดีตู้ยองงูพิ้วเนี่ยไล่บอบีมาสายตัวตัวดียังไว้กิสาทุเรศีบามาสายตัวกูไหนยาวตัวดีช่วงจริงมันได้มีพิ้วเนี่ยกำมังบอบีดีแล้วชาวตัวมีเบสกาซีตัวมีหูสูดีกูพิ้วเนี่ยกันแล้วมาแข่งเป็นแม่มาเนี่ยขนาดเลยป้าจารามาเล่าหูสูดีนี่เลยละเพย์ตัวเชมาพิ้วเนี่ยยาวละดีสงสัยละเพยสามาละเพยลาเต้าดีเปียงหน่วยเนี่ยดูอัฐเถิดดอกเข็นเนี่ยบาปาลาได้ดีดอกเข็นเนี่ยดีทุละเพยสามก็พ้นท่าดีละเพยสามาเขมงเดียวอุจิอุมาท่าดีดอกเข็นเนี่ยก็ละก้าเขมงอุ้งยาก็ละก้าอาจารย์พี่ก็เปียงหน่วยเนี่ยตีเกียร์ดีนี่แหละทำไมซาใจเนี่ยอุ้งยาโรยสามาทำไมเส้นซาดีนี่นี่ยงเส้นดอกขาทุละเพยสามาขนาดสาวยาดีลีนายลีงาเซมินีลาด้วยเปียงหน่วยลาจูดีอเทศน์ดูไล่ตัวดีไอ้เด็กคู่คู่สาวเต้าเสียเด็กคู่คู่เปลี่ยนหน่วยเปลี่ยนเส้นท่าแต่ดีแต่นายตาตาใส่มาทายไรอย่างดีงานนายมาทุ่มีสายติงดีเปลี่ยนหน่วยเส้นยิ้มมาดีงวยยีดีตีดีโอกูติงบีบีเปลี่ยนดีนั่นเสียชาวแรงเสียมาเวท้าบิดาเฮียกูไอ้ยาวยาวเช่นเช่นดีชาวนายคอยเราเดินยาจัดทำให้เส้นเต๋มาเหยื่อช่วยช่วยรอเลยทำให้สาวเราไม่ลาเหยื่อช่วยเราไหมชีเล่นลงจีวันนี้สิชีไปเล่นในพังก็เดี๋ยวอยู่ลาดีชีตาวพี่มาชูแล้วมันนั่นเนี่ยนิมิตาเนี่ยอปุ่มไม่ใช่ยางเลยเด
ทีนี้เปียงหน่อยละทัดดานลาบีเรนี่เว้ยมังตรีมายายล่ะชาลาบ่หูผีดาผีลายาดิอตันดิอตันมะเวนล่ะชีโชกาสีโตชอกตั๋วเซนเปียงหน่อยดิရှင်เล่ไล่ปาลาดิมะปีดาดอตู้อเปียงโกเปียงหน่อยตริฐามิบ่เมยะคลายเล่สุบีดออเปียงโกตู้เมียนยาดิเยแก้ติดตาลีเดโตเยบลิ้นเปลี่ยนแท่นี่เซนชีโชกาเนนโตตู้วนตั๋วดิရှိပိုက်ခအဖွင့်အပိတ်ကြားတွင်ပြုံးလွယ်၏တချင်းဆိုတန်တဲ့ကိုကြားရသည်ရှိခံလုံးကြီးဝတ်ပြီးတကားဖွင့်လိုက်သည်ပြုံးလွယ်သည်ကိုတုတ်ပေါ်ဝါကန်ကအသင်ဆောင်နေလေသည်ညနေဆိုင်သိမ်းပြီးဝါရှိတကုံဖျားသွားရအောင်တော့မှာကောင်းတာပဲပြုံးလွယ်သည်တစုံတစ်ခုတရိယာဟန်ဖြင့်မျက်လုံးတစ်ချက်ချိန်လိုက်သည်မောင်ကိုပြောမလို့ပြုံးလွယ်တို့မင်္ဂလာဆောင်တော့မောင်ယုံကငွေရဲမောင်မေတို့ငွေရဲဦးလေးတို့ငွေရဲအဲ့ဒီငွေဆက်ကူတွေပြုံးလွယ်တက်တက်ဖယ်ထားတယ်အားလုံး 9,300 မောင်ပဆန်နေမမသာမောင်မဲတိတ်ထားသူနားမလဲဇပွဲကလတ်ထိုင်ဆုံးဘီရိုထမင်းစားဇပွဲကရင်မှန်တင်ကုန်မင်္ဂလာပစ္စည်းပစ္စယအင်းကြီးအဝဲစားအဲ့ခန့်ဆယ်ရဲ့အားလုံး 6,000 ကျော်ခဲ့သည်ကိုသမောမပေါက်ပါဘူးဘာဖြစ်လို့လဲကုန်ကြသမားကိုပြုံးနေတောင်းဝန်ထားပေါ့မောင်တို့ဘက်ကငွေကိုမောင်ပါသာမောင်တိတ်ထားလေမောင်တဘောပေါ့ယောက်ျားတယောက်ဤဂုံတိတ်ခါကိုထိခိုက်သွားစေနိုင်သောခေါင်းငိတ်မှုမျိုးဖြစ်သွားမည်ကိုဆိုသည်ဟုတ်တာပဲပြုံးတယ်ကိုကကိုတက်နိုင်သလားအမေတို့ဦးလေးတို့ကလည်းတက်နိုင်သလားထုတ်ပြီးမင်္ဂလာဆောင်ခဲ့ကြတာပဲပြီးတော့ဦးလေးတို့အမေတို့ငွေထုတ်ပေးတာကိုပြုံးတယ်ညင်းခဲ့တာပဲရလို့လားမင်္ဂလာဆောင်အတွက်ထုတ်ပေးလို့ဝယ်ချမ်းပြီးကျွေးမေးပြီးလို့ပဲပြီးခဲ့ပြီဒီငွေကိုအစားပြန်ထုတ်ပေးတယ်ဆိုတာဘယ်ဟုတ်မလဲပြုံးတယ်ဒီပခုံးမရေစွက်တွေကိုကုတုတ်ပေးနေရင်မော့ကြည့်ကမငွေရောဦးလေးတို့အမေတို့ငွေရောပေးတဲ့အတိုင်းအထက်တောင်မပြတ်ဘူးဒီတော့အဲ့ဒီငွေဟာတုံးမှမတုံးရသေးဘူးပေါ့ဟုတ်တယ်မဟုတ်ဘူးလားမကောင်းပါဘူးပြုံးနယ်ပဲတုံးပေါ့ပြုံးနယ်ယူထားပေါ့မောင်ကလည်းဒါဖြင့်အဲ့ဒီငွေကိုဆိုင်ထဲမှာအရင်နေ့ထည့်လိုက်မယ်မောင်အတွက်စင်းစင်းတက်တက်ထားပေးမယ်လေဒီနေ့လေမျက်တော်မခန့်သူ့ကိုကြည့်နေ၏သဘောပဲပြုံးနယ်ပြောမပြတတ်သောခံစားမှုသည်ရှင်ထဲ၌ဖြစ်ပေါ်လာသည်ဟုကသိလိုက်သည်မိုးတန်သည်တဖြောင်ဖြောင်ကျနေသည်မရွာသောမိုးပြင်းအအိုက်မပြေအရာမှထားလိုက်သည်ပြုံးနယ်သည်အိမ်မောကျလျက်ရှိသည်အိမ်ရှိကံပတ်သို့လျှောက်သွားသည်ပြတင်းတကားကိုဖွင့်လိုက်သည်ရင်မိုးစလေစာဝင်လာလေသည်အလူမီနီယံပလက်ကလန်ထိုင်နေထိုင်လိုက်သည်ဇပွဲပေါ်ရှိ secret ဘိုးကိုယူပြီးတလိပ်ထုတ်လိုက်သည်ခဏတွေးနေသည်မင်းညီပြီးတက်ဖွားနှစ်ဖွားဖွားသည်စောမီချပြီးချိန်ဆလိုက်သည်အိတ်ခမ်းအဲခမ်းအဆက်မျက်နှာချက်ရှိငားတိုင်အားမီးအောင်သည်အုတ်နေရန်စီသို့ဓာတ်ရိုက်ကြနေသည်ထိုနေရန်မှတစ်ဆင့်ကျုံနေအောင်တုတ်ထားသောအဲခမ်းနေရန်ပတ်လန်သို့အယောင်ဆက်ကပြတ်နေသည်ညနေကျဖန်ဝိုင်းမိချောင်းအုပ်တွင်အလင်းကိုပြန်ကအယောင်လက်လက်တွေထင်ရရှိသည်အေဂျန်သောဘဝတစ်ခုဟုကိုကလွှဲရင်အလုံးကအထင်ရှိကြပြီလိမ့်မည်တည်ငြိမ်အေးဆေးသောအရေးအာဝါဒအုပ်တွင်နေထိုင်လျက်ရှိပြီဟုထင်ကြကြလိမ့်မည်ထို့သောမဟုတ်ဟုသောစကားကိုပြောရန်အမှန်ပင်ခက်ခဲလေသည်တနစ်ကျော်အတူတော်အတူလာသည်ကိုမြင်မှုကြသူတို့၏ရှင်း၌ပြောရန်မှာတာရိတ်ခဲရင်လေသည်ချက်ခင်မြန်နိုးတော်သူနဲ့တွားအတူလာအတူဘဝမှာနေအတူဘဝကိုဖန်တီးရရှိခဲ့ပြီထို့ထက်မြည်သူသည်ဆူတောင်းပြေဆုံးအမှန်ဤဟုမေးကြလိမ့်မည်အချစ်မပါဝင်တဲ့ဟူသောစကားကိုပြောခွင့်ကြုံသည့်တိုင်နှုတ်မယဲဒါဖြင့်ဘာလို့လက်ထပ်ခဲ့သည်လဲအမေမျိုးကိုလုံလောက်အောင်ဖြေရလျင်ကြားရသူ၏နား၌စိမ့်ကြည့်လိမ့်မည်လက်ထပ်လိုသည့်အထိမချစ်ခဲ့ပါဟုပြောခြင်းသည်တို့ရရင်ထိုစကားထိုအနတ်တို့သည်ကိုဘဝနှင့်အချင်းတိတ်ခါကိုထိခိုက်စေမည်ဟုသိနေသည်မိမိကိုမိမိငဲ့တော့ကြောင့်ပြောခြင်းတွေကိုအခိုင်အမာမပြောနိုင်ခဲ့။ခေါင်းမဆောင်ငင်းဆန်လိုက်ရင်ပတ်ဝန်းကျင်ကြီးဆူးရှာပြင်းထန်သောတုံ့ပြန်မှုကိုခံရမည်ဆိုသည်။ပြုံးနယ်၏အထော်သားချင်းတို့သည်တုံ့ဝါဖြစ်သူ၏ဘဝအတွက်ကြီးစွာသောဆိုရင်စေဖြင့်စကားပြောခဲ့ကြသည်။တုံ့မ၏ဘဝထိပါး၏နင့်နာမည်ကိုကာကွယ်ရန်ကောက်ခံငင်းကစီစဉ်ကြစဉ်ဟုနားလည်လိုက်သည်။တနေ့တာများဖြင့်မရွှေဆိုင်နိုင်လောက်အောင်စိတ်စောစောပူပန်ကြသည်။ထို့သောသောစိတ်နှလုံးရှိကြသူတို့ကိုဆန့်ကျင်လိုက်ပါကမမျော်လင့်သောပြဿနာတရေပေါ်လာမည်ဟုယူဆသည်ပြုံးနေအထော်နှင့်အမားတို့၏မျက်နာတွင်ထိတ်လန့်ကြောက်เสียကောင်းသောအရေးချေတွေတွေ့ခဲ့ရသည်အရှက်မော်စွာတောင်းလုံးနေခြင်းနှင့်ကြောင်းကြခြင်းတို့ကအုံနောက်ထဲမှပြေးလာရင်နေသည်ရေစုံတွင်မျောပါနေတကယ်သို့ပါလားဟုယခုမှတွေးမိသည်အကယ်၍သာရုံးအစင်းနှင့်ပြုံးနယ်ကလာဆောင်နေခဲ့ပါကပြုံးနယ်ကအိမ်ကိုလိုက်ခဲ့ပါလားဟုစပြောခဲ့ပါကတင်ညိုစကားပြုံးနယ်ပြောထားခဲ့ပါကထောင်ချောက်တွင်မိအောင်ပြုံးနေစီစဉ်တာပဲဟုမလွဲမသွေထင်စရာလမ်းတွင်အမှတ်တမဲ့ဆောင်ရမစတဲ့ဖြစ်ပေါ်လာသောအမှတ်မထင်ကိစ္စချစ်သည်ကြိုက်သည်စကားပြုံးနေတခုံးမှမဆိုဘူးပဲညှိတွေသောသဘောကိုပြတာရာထင်ရှားစရာစကားတွေတော့ပြောခဲ့မိသည်
เดียวก็เดียวเปลี่ยนแล้วทำไมจุยมาจุยยุ่งเสียเปล่าเปลี่ยนแล้วทำไมดูตัวบัวเจ้าหน้าที่สายจีเลยพิจารณาสิ่งใดจัดดตัวพิมพ์เลยอารมณ์อ่ะไม่เคยเดียวจะพิจารณาดีพิมพ์เลยตัวชนิดดีหูน่าเลยตัวแก่ตัวพิมพ์เลยดีเลยตัวนี้ดูทุนี้ก็พิมพ์เลยอาชีพเดียวจะคงพิจารณาดีจ้าบิดาสก้าวจ้าเอ๋ยามมาทุจริตตัวแก่ตัวพิมพ์เลยนี้ดีจีนูจะพิมพ์อาชีพสนุสก้าวสุดดตีว่าเลยตีราจาลาวิหูเชี่ยมอบีพิจารณาจีนั้นวันตาตาตาพิมพ์เลยมีนะการจะมาสุราทาวเวทมาเยหูด้วยมีดีแล้วเขาหมดตัวสิกระพยาจุจ้าลาดีมาบาริสินซานี่อะไรฉันเห็นมีตัวเชิดหางจ้าเรื่องเล่าจีไรดีพิมพ์เลยดีข้างในยานีจ้อกกะยาเล่แล้ววันนั้นพักกูทักกะข้างนอกเดินทางดีสิเลียตัวสเปนดีชิญโยมาพิจักดูเอาหน้าที่จ้าเนี่ยดีมีอย่างดีกูยิ่งเบื่อเดินเยี่ยจ้าเนี่ยดีและอยากไปป้าบ้ามาเลี้ยงพยาพยาเทเนี่ยดีไอ้ลูกสิกระตะพอพอบีพยาการเข้าใจตัวทูจีกาเทไรดีมาไอ้คนนี้เลยพยายามเล่าเรื่องมีสิ่งจ้าหน้าพี่มาบ้าพี่เนี่ยกาแฟเว็บพี่บีบูเก้ามาเลยมาก็ไอ้ไปงานพ่นบียามละช่วยไปมาสู้ยาเลยฮู้ตาไปคือซ้ำละป้ามึงมีกินเนี่ยเจ้าพี่พี่พายพี่ตัวไอ้ลูกยาจีนยามาบ่ไอ้ด่ากันเดินมาไอ้บ่าวพี่เนี่ยรอหนีตัวไปพี่เนี่ยดีไปใช้หน้าพ่อป้อนสาวพี่ดีชิมุยยานันดีพี่เรนลี่เนี่ยดูตุ๊กท่านตัวยาวหลานเลยดีมาไอ้ยาการท่าตัวแกพี่เนี่ยโน่นี่แล้วหูพี่ดียงมาเส้นยาเสียชิลล่ามาหูไม่ดีเฮ้ยหูพี่ดีตุ๊กท่านตัวแค่ไหนดีกระทำไปเรื่องเวทายดีตุ๊กละมาบอกตุ๊กละพ่อหน้าพัดเต็มดีมาเส้นยาเสียไม่ชิบุลูดาสูเลยยังงานลูเล่มหูสกายพี่เราเส้นมาปาตโลจีพี่เนี่ยไม่จีนเสียชิลล่าเองชิลล่าพี่เลยมาไม่ใจดาวพี่เนี่ยพี่ยามาบอกไม่ใช่บ้าไอ้การน่ารักลูกพี่พ่อเนี่ยนี่จริงดีแล้วพี่เนี่ยเล่าท่าลายาลูเนี่ยดูเลยไม่พี่พี่เนี่ยตัวแกแค่ไหนดีนี่เนี่ยเราสอดว่าเลยพี่เนี่ยมีหน้ามาพี่เนี่ยสอดว่าดีลูกจีเอ็ดดูตัวเราพี่เนี่ยเสด็จเนี่ยพาพี่มาแม่มาดูพี่ตัวเลยมางาตะลันนั่นล่ะช่วยแม่สักพี่เนี่ยพี่ป่าเลยพี่เราพี่ตาไปตีตีช้าช้าไม่พี่เราบ้าตีเล่นไม่พี่ยังอยู่เลยตัวจ้าตัวรู้ตัวมันยิ่งมากกว่าแต่จ้อยงไม่ตัวยังมุ้มีหลังไม่ยิ่งมีหนี้ละกูเดี๋ยวเราเล่นหูดีเปล่าพี่เนี่ยก็เราพามาออกมาพี่ตาละพี่หลานจะอาสูจามาอ๋อนี่ก็ว่าไอ้ลูกเป็นนิจิโนล่าบาลานเนี่ยสวยสุดลูกพี่จามาทุบนี่ร้านเนี่ยบาสก้ามาเขาเนี่ยยังไม่เล่าเนี่ยล่ะชาติให้พี่ดีลูกพี่บ้านเนี่ยมั่งกูจีนิจิเนี่ยดูดีเดี๋ยวมาพี่เนี่ยเลยป้าบ้านเนี่ยมั่งยังชินเนี่ยมาคุกคันเดี๋ยวมาเนี่ยดูสิมีสิเนี่ยดีมองดูเขาสุราไปกว่าเมื่อคืนเดียวก็ชินมันดีลูกคุยเขาอยู่เลยด่าเขาเดี๋ยวมองละมั่งกูมองเปลี่ยนด้วยองค์นี้ถูกไหมเอ็มบอกเลยกูรู้ไอ้ลูกพี่จะพี่เนี่ยบ่พลูมาพี่เสียพี่ยังประตูก็ปิดแล้วเลยเขาไปกูไปบ้านลูกพี่เนี่ยบ้าพี่เนี่ยดีพี่งงงงพี่สู้ใจจีก้าเฮงฮงสู้เลยดีไม่มาอยากไล่ดาวมาจีมันนับพี่เนี่ยบ่ไอ้ลูกมาพี่เอาบ้าอุปยาภาษาการมาพี่เอาเลยมูยาเรียนพี่เนี่ยมาเอาละไม่มาอยากตัววิสุรสามโมไปมาสู้ลมเอาละเองพี่เลยมาตัวก็อาบ้าได้ยาเยลีดีมองไม่มาอยากกางเนื้อสุรานอกรอดพี่พี่ตีหนามาบ้าเขาแกเขาพี่ละเจ้าจะมาเลยมองเนาะพี่เนี่ยก้าวพี่เนี่ยสกาวกูก็เลยเอาพี่เนี่ยมาพี่เนี่ยพอเชื่อมันลูกบ้านเนี่ยมองยะพี่เนี่ยเสียฉันตาเลยมั่งละมองสกาวจีก็เลยมองก็เลยเสียไม่ใช่มันตาพี่นี่เลยตบมาหูเปล่าอยู่ๆเลยมีอะไรเนี่ยดังแต่ฉันเนี่ยเช็คขบีชื่อตัวเนี่ยนี่อะไรบอกเสียไม่ใช่ตาเป็นนี่บ้ามันละกูน่าหน้าก็ยี่เปล่าดีตัวเนี่ยน่าเล่นเลยดีจีเลยตัวมีลูกส่งดีไม่ช่วยมังโง่พี่เนี่ยติดอาโก้เลยมังโง่นั่งมาพี่พยายามเองพี่เนี่ยเรามีตาสูจ้าสิ่งเนี่ยเดี๋ยวเราพิจารณาเรื่องอารมณ์กันแล้วถ้าเดี๋ยวนี้มาอากงพี่ตัวเรื่องติดนะพี่เนี่ยอยากจะอยากกันกันหน่อยไหมแม่สก้าส่งเนี่ยพี่เนี่ยพี่เจเนี่ยสก้าเรียกชิมุ่ยนั่นเนี่ยมาพี่เอาเงินตัวจ้าเลยดีอะตัวเองพี่บอกว่ามาขันจีมาขันตาพี่นี่ตัวสุดดีแต่นักข่าวมองดูจ้าเนี่ยไม่เหม่งตัวเลยดีอายุติดกับพันธุ์ที่ตัวลาบารูดีมีบ่อนั้นมีเจนี่ทายนี่ตัวที่ตัวตะกาวอีบ่าวก็ยาวเสบีเทนี่อันอ๋อบ่วยบีตะกาอับไปเลยก้าวเปลี่ยนเลยพี่วิญญาณเลี้ยงเนี่ยอัธยาดีแล้วเนี่ยตาเจนตาเจนต้องอยู่ยาวอยู่ตู้อาณาดีหูพี่เนี่ยก็สุดดีแต่พันนับสูรีเส้นพี่วิตัวตัวที่เอ็ดเวนตัวอีหลายมาอันนี้เงี้ยเป็นแมนดีอับเปลี่ยนเนี่ยง่ายก็ง่ายวิเปลี่ยนใจยาดี
เองเชื่อที่ก้าวเข้าตัวยังมูลีเต้าขารยาอยากง่ายใหญ่มูยมีเจติแต่ในโลกนี้มาตาดอยันในโลกนี้มีมาตัวละทุกข์ไม่ยากองค์ไซน์ดอมูตาโรดีกางเงียบีมูงวยลีลีดีจะต้องได้ในดีอับบูเชนดีตีตาตาจ้าเซนในดียันในเขนดีอันนี้อาทายาก้าวน่าชินในดีเศรษฐีตัวยาวเดินก้าวเสียก็ยันยันเปลี่ยนเงาเปลี่ยนลายดีเห็นดีเห็นเส้นวายามีหูตู้กูเปลี่ยนดีเสียวไปก็เดียร์แล้วไม่มาดูเช่าลายอ่ะถ้าเปลี่ยนเงินสักสันไรดามีไม่จีพี่ตัวเลยลูกมองเส้นเอาเสียพี่ตัวลายตู้ไม่ยอมในดีอ่ะเทใจมาพี่ตีกี่ซะนี่เลยก็ถอดเตียงเนี่ยเปลี่ยนเงินรู้สึกก้าวเปลี่ยนในดีหูเทนดีเทเนเซดีเซเนก็เราเปลี่ยนเงินมาปีนายอุทอที่มาโกว่ายังบุญเนี่ยนี่ดีเลยอ่ะถ้างาเรียวตัวเห็นก็ก็เส้นเทเนเซก็งวยเลยถ้าก้าวไปยังนี่มาปีตีลูกจุ้ยส่งลูกตาส่วนเปลี่ยนเงินเลยเป็นยังอ่ะราคายาละมาไม่หดอ่ะลาตัวเนี่ยดูเช่นงวยเชื่อไปอยู่ท่ายาละไปพี่ว่าป้าได้ตรงส่งอะไรเด็กพี่มามีอะไรอยู่มาหัวล้านหูเปล่าดีถ้าส่งเล่นในภาษีมีอยู่รอหูบุหูเปล่าดีมีอยู่เนี่ยเปล่าทำหูบุเนาะงานเลยส่วนเนาะเปล่าเนี่ยพี่อะไรมาเรียลูกเปล่าละถ้าแต่ยังกังขาดียันนามละสก้าสายมาสู้เต็มเลยทันียามาพิชเนี่ยท่าตัวดีเปล่าเนี่ยก็ถ้าหุ่นทางก็ดีเคลมจีบาพี่ด่าเลยเปล่าเนี่ยหูตัวกันไม่ดีแต่เป็นชาลัยเองป้าได้ตรงส่งอะไรยาจ๊อกังก็เสียงงานจะเช่าจ๊ะแต่ชาตุลีมูลีกันนายยาจ่อท่องลิงายาจ่อชูท่าด่าเช่าลาจ่อวิไอรากูดีจะขายลงจีนีกูเลยเทนเซปีบาร์เลยแต่เทคนเซนินีเจ้าหน่อยเลยมาด้านไหนน้องลิชงหนูยากกว่าดูเสียงลอยงนี่มาลาบิชาวบีนี่ยาระอันด้านไหนจะกุญีดาเบอันนี้ตุซาอันยันอับเจ้าหน่อยเปลี่ยนไปยังมาบ่ตองมียาลูกส่งตัวลูกวิลเลยเปลี่ยนนี่ทาจีเบกูเลยไปไล่ยามาหูดงไอริปัสไซเนียเจ้าหน่อยโซอาดามามาด้ามองกูดีอยากให้ลูกยิ่งเสียงอับจังเลยย่ารามาอัดเทต้องจะเช่าเถอะเอาไว้ไล่ลูกย้อนยามไม่หาอัดเทนเซปียามไม่สุรเบลับใช่ไหมเลยถ้าเราเมาอ่ะจ้างานเรียกอยู่ตัวเปล่าละมีไหมไปเลยส่งมาไปอัลลังก์ย่าเราอัดเทนเซลงไม่ย่าเราเสกคู่ตัวละคู่เลยคู่ท้อตาเพียงเปล่าดีตู้เชียร์เพียงจะส่งตีตัวจ้าจังเลยแกตัวเป็นท้อป้ามีดีตัวเสกเป็นมีสกัดเปล่าอย่างดีสวยมีตาจริงสุรตู้เบกูเบตีแขยามาปอแต่ยิ่งขามาเลยกูหากาจายแต่ใส่น้องตุ๊กเรากูทุกอันมาจีนแม่ปงมิวพี่เนี่ยมากูรู้เองเราจ้าจากเลยอ่ะอุ้ยอุ้ยเปียวสูสูมาเลยตัวถอดเตี้ยอุ้ยเนี่ยมาพันลามใหญ่เนาะมาหัวละดีรอดแต่ช้าสวยมิวแทบปูบีอุ้ยอาบีจ้าชิปียามเลยเจ้าเนี่ยจะขาดแต่หน้าดีทุนเอาวัดยาจีนในนาแทบปูจีราโกชาลีลูลีอุดสีสวยเป็นลาเจ้าเนี่ยตีแขนในมาเลยหูเปียวดีทุสกัสสาโกสีมาเปลี่ยนเปลี่ยนเลยสาเลยดีเจ้าหน่อยรู้ตัวยี่จามาเปล่าเราหมกคักบาเบ้เจ้าหน่อยพามสุดตัวกุญีบาเลยตัวเร่อวิสาสุดเวรามวยยาวเช่นเงาหัวเงาก็อากูก็ที่ได้ไหมลูกเรียกจำยูไหมขัดเดมาสีดนาวเลยต้องซาลูกเชิญจ่าเลยตีแขนมาเมียเราอยากดัดเลยจะก้าวเส้นไม่ขันนี่รอเลยเต็มเพียวขันเลยเจ้าหน่อยยูไหมเจ้าหน่อยเห็นเนี่ยเด็กชายดีสีกงเนี่ยหูยี่เปล่าเปล่าดีก็กูเป็นเมียเอามาเช่าหลังใครด้วยเลยเป็นเด็กชายเว็บปวดตัวดีโดยที่อยู่ที่ตู้รถแทบปีน่ะนี่จะยังช้าสุดเลยเองตัวเลวร้ายทำให้ซาตาปีมาเองเบียดได้สายเบียดทั่วตัวอ่ะค่ะสายตัวนี้เส้นลาได้ดีทุนเอาลาเจ้าตัวดีตรียาอีเปียงเหนือก็ไม่มีสกุลเด็ดดีมันก็จะไม่ได้เปียงเหนือสู้เทมามาเทมาอุบยาตู้มีร่างที่เราพูดเสียส่วนงานมีสูบบุหรี่สานก็ทุบปีมาไปเราด้วยมีมาเจ้าอย่าดีมาสายมาอุบกว่าเหม็นขอเราเล่นไม่จีอันเนี่ยเรากูขอไม่สกุลเด็ดอาตาลิชูนีราเวก้าวในตะโพนในยีนีไลด้าที่ยากูที่ยากจีบีเจจ่าดีแต่ยังเล่าแต่ในมีแต่เจ้าลาดีมูยิงเวดีตีดาจ้าเยาลาดีมูบ่าวเยาเมียเสสเสจ้าลาลีดีแต่มีเมียนายเป็นเนี่ยมูเสจ้ายาเทนเลยดีไอ้ยาขันนี้มามูก็ยอมรับไหมเจ้าเนี่ยจริงๆเนี่ยมาเข้าที่อยู่ตัวอยู่ดีมูก็ช่วยแม่ยายแต่แต่ยาวกูก้าวเนี่ยที่จะเล่นเนี่ยเชื่อกมาบ่มูยิ่งเรามาเอ็ดลูกเปลี่ยนจริงลูกตู้กูเปลี่ยนเลยดีทำเป็นที่มาเพื่อนเนี่ยเปลี่ยนเลยว่ามูยี่เรามาเล่นเช่าไหมที่อยู่เพื่อนมาบ่มูปัดดาบแบบสิเลยมาไม่ซ่าเป๋หงเลยเปลี่ยนเลยว่าซ่ามาบ่ที่ลีกับเป๋ลงมาเลยมาลงน้องมาปูวิกาวเลยมางาเต้กับยาเซนเนาะตู้เย่ไล่ดีมูเพื่อนอาจารย์ใส่ลาดีกระเดียร์แล้วได้เงาพัดตู้ย้อนชาลาดอมูจะเรียวแล้วมีอะไรมองที่เพื่อนหน่อยเลยเปลี่ยนเลยประคองมามามูจะดีและมามามาเล่นเซนตัวดีที่พ่อมีเปลี่ยนเลยเป็นกักขันแล้วเช่าเลยดีมูบ่าวจ้าแต่เพียงแต่ผมในของงานเรื่องงานสิ่งนี้ดี
ชีคงดูเตะสั่นๆยิ้มสั่นๆสาหน่ารีลายุสินดีเตะตอนมือดีเลี้ยงมีปีกายาวหลายเลยดีสุดๆก็ถึงเลี้ยงหลายดีมือผิวยังวาดีหลับไปเลยสิดีลีกันเนเน่พี่เนี่ยแต่จูรีเอากระเช้าวาระมาเก่าแต่การจูจ่ายแต่จูเปียจามาสุยาเลยแต่พลังกูยาวก้าใส่ก้าตัวละชิมชิมจีดีเช่นนี้ตัวละฟงหน่อยนี่เชียก็เดียแต่พลังตัวกูดีดูเอาเดี๋ยวมือยิ้มสุชวยนี่บีมูเรมามีจูเปียมาสุลุตเป็นวิเคราะห์แต่ชัวร์เลยโยมาเลตเป็นงูมีจูยาวยาวแล้วเพี้ยช้าเนี่ยเลยตเป็นเนล่าเราหนีมาก็ด่าปูมันเลยบอกมีเสบปอกาซ่ากับชีห้องจูตัวเล็กเสียไหมภาษาอาสกาเปล่าเราไม่เอ็มยาตัวเลดี้ชิมองเนี่ยตะก้อแล้วปั่นเนี่ยสิดีเวไม่ชิชิไม่ชิล็อกมาล็อกมาไปตุสกาจะเปลี่ยนเนี่ยแล้วจีดีปะข้องเปลี่ยนเนี่ยปากาที่ปวดตัวดีสีกางสีดนากางอาจารย์เนี่ยกูจีเดียกางมาเปล่าละมั้งเนี่ยไอ้ป้ายมันเปล่าเราไม่เปล่าพิสิพิเศษยูวูทูรีเนี่ยปัตตาอูเวมันเปล่าละกูหูโตต้องน้องเนี่ยเรื่องมังหูสาธุเปล่าละดีเปลี่ยนเนี่ยตีเปลี่ยนดีเมื่อหนึ่งนั่นเองได้มีมาช่วยแนงวยเนี่ยก็สาธุพิสิพิเศษเอาพันธุ์ดีเลยไหมช่วยแนงวยได้ยังไงวะสีกางกางยาวได้ยาวไปเลยชาวเสียพิสิพิเศษเลยมังเปล่าเลยอุ้ยฉันทว่าดีนางวะยินสายาละปีมาคู่กับปียังยังเห็นปัสสาวะไหมกังวลใจว่ามีจีเด็กก็ดูอยู่ปีเดียวยังวยยังช่วยเลยยังเลยเราไม่รู้ว่าปัสสาวะมีสิ่งทายนี่เนี่ยไปหูบามเลยแล้วนี่ปัสสาวะจะอะไรมีอะไรบ้างตู้เดียวเช่นในที่ตัวเว็บบอกตู้สกัดส่งเลยเจ้าหน่วยลงเนี่ยก็ตั้งยินและยินบาเว่เขาเตรียมเอาละอันลูกจู้จ้าเป็นลูกจ้าละเว่เสียงในยาวเท่ากันในต้องยาวดียาวตัวไรกูเธอสีว่าชายเอาไหมจีนุตจะจ้าสาวเพียงเดียวดีตู้ก็เพียงดีน้าตั้งเนี่ยนั่นเนี่ยเราเนี่ยเนาะมองแล้วคลีชีจินชีจินลามาบอกอากูรอลูกพี่ของลูกเช่นในเดียร์เอาจีเจ้าที่แต่งเพียงเดียวก็เพียงดีตู้ขัดตัวดูเจดีที่หัวเปียงเนี่ยประตูง่ายไปเลยดียาบกเขาเนี่ยมวยสุดเลยสิบีบีเปียงเนี่ยละเทมาพยายามเดินที่สีแป้งมันโอดีมวยที่ตะเพียงยังสู้กันเล่นเลยสิดีมวยแต่งก็เข้าอมยาตาจ่ายดีที่มาจีดีตอนนี้สัตว์แต่ไม่ใช่นามยาสิโดทับองสาวกูเพื่องาพยาดีกระเด็นบอลเนี่ยยังสั่นเลยมาตุ้งท่ากับสบวยสิโดตัวเลยดีสาจีมีเจ้ายังเอามาปงยี่เฉิดหาโดทับองอาจจะต้องเสียตาตาสนิมังเนี่ยที่เจริญสิทธิ์อันมีตากาลาตมีอยู่เลี้ยงกูชิดาดีพี่หนุ่ยปองหงพี่ดีเชื่อว่ายันนี่ต้องมีคลีมาสัตว์ต้องเลี้ยงอยู่ข้าวเองเสกวัฒนาดีสนิมังเนี่ยเป็นมาลิเซจอมีตมีจิตอุ้มพี่หนุ่ยพากันไปเรื่องอาจจะเสียตาตาลงเอ็ดอุ้มพี่หนุ่ยก็ทับปองกูตุบตัวไล่เดินช้ากันพี่เนี่ยมีก็เสียเส้นน้ำเส้นส่งมาจากร้านหงพี่ดีอาม่าก็พี่หนุ่ยก็พิจารณาไปดักดูปัทมานเนี่ยมาอามาก็เช่นนักเกษานี่ส่งเนี่ยเทใจงาอามาเย่ลังงูเลยยังที่เช่นนี้สีวายก็อามาที่สาวไปเกิดอ่ะกูสิ่งนี้เลยฟีเอ๋กาลีฮาเลยอามาเวกไปได้ไหมมาหูเปลี่ยดีมาตู้กูจีหูพากันไปเรื่องยันนี่ตัวดูเลี้ยงพิมพ์ยาดีกูจะวางไว้ตู้มาเช่นเลี้ยงสีดีถ้าเจ้าเวยจะสานเนี่ยปองมาเปลี่ยมาตัวมึงมาว่าหูสูดีตู้มาไม่ยากเจ้าเนี่ยเปรียบเทียบมาอีอันนั้นน่ะปู่ตัวพี่นี่มันดีดีอะกูว่าตัวพ่อกลางมาเลยชาวพานเนี่ยยังมาบักกะขัดเลยแล้วจะด่าจาวาบีตัววันก็คนนั้นมีด่าสูสีเลยตัวก็มีบักกะพี่บักกะเลยลิงก์มีด่าสูทำไมเจ้าเนี่ยคลีเยี่ยมอ่ะอามายงกันยาจังอ่ะตัวอามาสิงห์น่าเกเรตรีเดียเลยตัวเรากูไปไม่ใช่ดาวนู่นถึงขยันลูแล้วเพี้ยเกเรเจ้าเนี่ยเลยที่ได้ไหมมิงลาสาวน้องอ่ะลาเร่พาจีมีด่าสูจีโรมีด่าสูเนี่ยအကောမိသားစုတုံးစုကိုပဲပြုံးနေအတိမဲ့ပြူတော့တယ်ပြုံးနေမာနာကိုသတိပြုမိနိုင်သည်အမပြောဖို့တယ်သူ့ကိုသူမိုးကြရွှေကိုလိုလိုဝါပင်တစ်ပင်ကတရေယူပြီးမွေးလာသူလိုလိုသဘောထားတယ်တဲ့အေးရောတဲ့သူ့စိတ်လိုတစ်ခါတလေဖြစ်နေတာပဲမောင်ပြုံးနေမာနာဘလောက်ကြီးရဲဆိုတာရေးမိမှာပါသူများအပေါ်မှာသာမာနာရှိရပါမောင်အပေါ်မှာတော့အမြင်ပဲပြုံးနေကိုစက်ကြဟက်ကြကန်းလန်းကြတာတွေမနှဲပါဘူးအထင်မကြီးစိတ်ဝင်စားလို့ခေါင်းကြီးခါပစ်လိုက်တာပဲជីជីတော်ခင်နဲ့တို့ပြောပြောနေတာမောင်ကြားသားပဲသူပြုံးသည်ကျေးဇူးတင်ပါတယ်ဗျာရှေတန်လွန်လင်းဖြင့်သူ့ကိုကြည့်သည်ပြုံးနေပါလို့ခေါင်းခါခဲ့တာလေယူအားလောင်းအထင်ကြီးတဲ့သူမတွေ့ခဲ့လို့ပေါ့မောင်မပါအထင်ကြီးကြမ်းများရှိလို့လဲပြောချက်မအောင်ပြုံးနေကိုတကယ်ချစ်တဲ့သူလို့ယူဆခဲ့တယ်လေအဲ့ဒါဟာပြုံးနေအထင်ကြီးစရာပေါ့မောင်ရဲ့အတိတ်ပဲပြန်ရန်ခတ်သောစကားကိုကြားရတဲ့သူရှိလေသည်ပြုံးနေစကားဆက်သည်တော်တော်များများကပြုံးနေကိုစကားကမ်းလှမ်းတာယူမမျိုးသားပဲ
มีบางยี่กูมองว่ามีสิ่งดูแลพี่เนี่ยปีละจ้าหลังพ่อพูนออกมาโอเล่เอเล่สายลิงก์นั่นเลยถึงสิ่งนี้หรอไม่ใช่ไม่ตื่นแต่กามายี่มาคุยนี่เอาไหมดีหรอจะเส้นเสียหายดามันทำยังกังขาพี่ดาบก็เองนะปะกูตุลบ้ากับวิปเปอร์เลยสุดละที่ขึ้นมาหรอตัวที่บ้าวมันจ้าหรอละไหมถ้าจังกูกูได้ไม่ช้าไม่เส้นแค่เลยบ่มองดีดาบไหมพี่ว่าพี่น้องเห็นเลยดิแต่บางสายตียากูหลานเลยดิพี่วันนี้เรื่องยี่มาเหี้ยอะไรทั้งปองใจที่อุปยานักขันชีสระอุปยานักขันอาเนนอุปยานักขันใจขมิลามามากันละมาติดต่อตามีบริญญามายันเลยบ่แต่ก็ตัวประวันเดี๋ยวมานักขันท่าตัวเพียงเลยทั้งปองนี่ต้องบอกนะปองน้องตัวมิงลาเอขันขันน่าทั้งปองนี่มาปองนี่จีจ้ามาอ๋อตัววัดเดียบเพียงเลยปองนี่จีเบ้ตัวเพียงนี่ตัวจีละอะกูรู้เพียงเลยบอกทั้งปองว่าไม่ใช่ถ้าเป็นพี่มีมิงลาสาวเพียงใครเนี่ยสันเจก้าเพียงเลยเพียงไม่แม่ลีอ๋อแม่เพียงพี่มองจีดีสิฉันตามพี่ส่งดอกจีวันอยากตัวมีลงส่งดีมีดาวมาค่ะพี่นี่ตัวมีนาเรียมีเจ้าเลี้ยงอย่างนี้ก็สวัสดีนี่ดีมีคนมองมองเลยแต่หน้าข้าสารที่เลี้ยงสีดีมีลงมีคนน่ารักนี่ตะคุจีมาหลาดีหูเปียยังมาเลยนะคะเมย์เนี่ยเลี้ยงดูมาแต่แม่ยาตาอารมณ์ทั้งบ้านทั้งสี่เอ็มยาดอกค่ะเส้นพี่ดีเจนลักน้ำยาพี่นี่ดีตีจีตัวมีนามาหันสีนี่ดีเย่เบี้ยไม่ชิดอ่ะค่ะเลยจีมาดอเองเลยจังเต็มอ่ะดิหูเทียนเสียชิดดิเสวยตรงนี้สกายเบี้ยดอค่ะโชว์ลงแต่เพียงกระดิ่งหูมาเทียนอ่างสักสันดิพี่งาดอเลยเอาจู่จู่มาหกสกายโชว์ดิยันหน้าท่าเด็ดดิลูมุสสันยืนจ้องอยู่ดูหูมีสากาเป็นหน้าเล็กดิมองสีเด็ดตัวมีพี่มาสู้ลูกเบี้ยเสียชิดเบี้ยเลยแล้วเธอเลยอะไรนี่ก็มาเทียนที่มาเลยสู้เลยเด็ดจะอาไหมพี่รู้เลยนี่ราคาเพียงเนี่ยเดียวเท่ามองไล่ลาลาโกเลยมาไล่เนี่ยมาเพียวเยาปุ๋พี่รอมองที่บ้านเลยเทนดีมาสูบีมองก็เต้นเส้นจริงเลยมองแต่มิวเส้นเนี่ยต่อมาเลยสูเลยโอ้สิเดียบาส่งพี่อามันมันตีอยู่แต่ลงที่นาเลยกูจินเดียเนี่ยเชื่อกูเทนดีพี่ชอบแต่ต่อมาเลยสูเองเนี่ยฉันเนี่ยเป็นลูกพี่แม่สุราที่เราปาร์เองเนาะมองน้าเลยบ้านเลยมองอยู่จีบีตาบ้านี่อาจจะจุยจ้าแต่แป๊บมิวมองกูสุราแต่พอบอกบีตาบ้านเพียงเนี่ยเชื่อถือได้ไหมมองน้าถ้าพามาเปลี่ยวเสียเปลี่ยวเนี่ยยินเนี่ยมาไม่ชีเอาบ้างชีเลยเปลี่ยววะน้าทางไปบ้างไหมมาเอาเปลี่ยวเสียไม่ชีละเปลี่ยวเลยไม่ชีบ้างชีมาวะยานี่ละพี่บ้านเลยไหมตุ๊ดเช่เย็ดดีชีมาไม่ชีอ่ะไม่ยานเนี่ยสุรลูบิวมันเล่ายาเราเราบ่ไม่จีเนี่ยพี่เดชก้าเราเนี่ยส่งเปลี่ยวเสียมาบ่เขาเดี๋ยวมาเอาไปละพี่นุลูเย่จ้าเลยดีไปงาล่าสุดพันเนจามากระเซ็นเช่าสองหัวไปเลี้ยงกูเลยดียินจ้าจะพามาเลี้ยงกูยังสาวนี่ดูแต่ใจก็เย็นนี่ดีเนี่ยลุงดีอดทอดได้ยุ่งทันดูแต่แม่แม่ยาวตัวดีทอดได้ยุ่งดีตัวมันมีช่วงนี้อาเซจิโง่เล็ดพามาสวยก็เล็ดพากาที่กันท่าดีเนี่ยเนี่ยชิ้นสายตัวใหญ่เลยมาห่อมาอันเต้อันอันเต้สวาบินสูดีอดทอดเนี่ยไม่ดีด่าเราจ้าลาบีเองแบบสายแบบเล่ลาบ้าอ๋อไม่ปีไม่ตาพยองดีอารมณ์ยานี่อันเนี่ยจะมาลาบ้ากว่าสกายส่งหน่อยอดทอดกูตอบบ้าละแล้วไปยี่พี่พี่เอ๋ยพี่พี่หูตัวก็เบี้ยดีนี่เป็นสิ่งก็เมื่อตอนเช้าลาจ้าสีดาเบี้ยหูเปลี่ยนเบี้ยดีแต่เช้ากี่สามสี่ดาวบ้างสายหนูตัวบุเบี้ยสี่ดาวเลยตอนเห็นตอบบ้าหูเบี้ยดีอดทอดแล้วไปยี่เบี้ยตอบมาหูจะเสียเทมีดีอดาเบี้ยก้าวมาเลยหูพี่ดีแต่หลังจากสี่เบี้ยสี่ตัวน่าบุมีที่ฮาวส์ก็ตุลันยูทูบยากาหูสายงามสู้บ้าหูเบี้ยดีเบี้ยไหนก็นี่ทางก้าวยังไม่好啦แล้วไปยี่สายตัวเช้ายังไม่ดีหูเกี่ยวพี่เอ๋ยเลยคลีตามีก็ยาจ้าไปละมีอะไรบ้างหูตุพีดีอามามันลามยังไงเราจะนอนรู้สิตัวลาพี่ท้าดูพี่เนวีหูเปลี่ยดีตัวยาจ้าก็อันยากูเปลี่ยนหนูจะมีด้าสุลงเปลี่ยนหน้าวีหูเปลี่ยดีจะนอนรู้กูลองลามาเปลี่ยนหูเปลี่ยนหูเปลี่ยนอะไรอย่างดีทอดเองงาเปลี่ยนยังงาเปลี่ยนเลยดีสายด้วยหนังสือเรียนตัวทันจ้าดีแล้วเพียงนักความมาปีเจนเลยไม่มาก็ทอดเทมันเลยทอดมาลาลากว่าเทกิสาสก้าวตุรียาดีอดอตุน้าเลยบาร์เลยชินียามหูลูซูระตุตบอบ้าบาร์เลยตั้งไม่ยาไรลงว่าจีซงนายกูเพียงเนี่ยก็ยงเจมายงมาตุบากาจีรอเลยชีก้าฮารุงเงียบไม่ยาเวเนะนักกว่าจีทักกาทักกาปีนี้ยาราซูระไปเฮงเลยมาบุลาปีรอขวัญอยู่จีเนะลูทีนี้เลยทีมาบอกว่าปีอาปีจังสกายเปลี่ยนเสียคู่ปีเอาจูจามีเสียคู่ดีแล้วเพย์ยาวลาใจเนะอะไรเขาเนี่ยไม่เทวานะโดยเพียงเนี่ยนี่เนี่ยก็เลยไม่ยาเองไม่พิบุยเองไม่เข้าป่องอดอขาไรหนูตัวเมียไรตัวลามีไรมาลาเราจะนอนก็ใส่เต้ามาเกา
ไอ้ยังก็บ้ามันไม่ใช่จ้าวจันโอเนี่ยไอ้นางจ้าวีกามาจันโอเปลี่ยวลูกโซลูงูสก้าจีสก้าเปลี่ยวเลยแหละพี่มาขันเจมูเลยแต่เส้นพลาดมันมีแม่จันโอปาร์คของมันมาเปลี่ยวใส่ช้าหูเปลี่ยวดีทอดเต้าหู้ดีบางแก้มได้ตรงแง่เทวีมั่วเต้าดีน่าวดับบางแก้มแง่บีไอ้ยังขันท่าดีแต่เขาเปลี่ยวเนี่ยเนี่ยทอดเนี่ยบ้ามันโดนมาอันเต้ขมยาอันอ๋อเราจะเป็นขมยาไม่ดีทอดเต้าหู้ดีนี่ก็ไม่ใช่แม่เปลี่ยวมาตุ้มยันลงสู้ใส่กันจะเช็ดจีบทอดน่ะตู้มาเล็ดแทกเลยอะทอนี่สั่นๆจะรับอะไอ้ยองอะตู้ลิงอะชาวด้านล่างสิทีนะแต่แม่ตู้ยี่ยินรู้ว่าไหมอ๋อตู้ก้องจะสั่นๆยังดีเมื่อเนี่ยตู้กิสาวเปียเปียใจเมื่อน้องอะเลยตาตมีอินชาลูอะทอตบอท้าบีอุสังอุยเลิกเหรอไปเขาบาร์เอ็ดอ๋ออามังอะเมื่อโน่นยองเนี่ยทอรูปเป็นด้วยเรนี่กะเปลือบเป็นปงสุราใจเมื่อว่าตู้ขอท้าลูลาละตู้เช็ดแดดเผื่อตัวดีเมื่อนามาเลยนิมยามยามเช็ดลาดีအရှက်ထက်ပုံမဆက်ဝင်စရာကောင်းသောစကားမို့မျက်နာတူရှူနေရသည်တန်းတွေ့တော့မိစဉ်ကြည့်ပြီးကားလိုက်ကြတယ်ဆိုပါတော့နားမလဲခေတ္တတွေ့နေပြီးမှကျွန်တော်ကောင်းကောင်းနားမရှင်းချင်ဘူးတော့မင်းနဲ့သူနဲ့အချင်းတွေကသွားကြလာကြပွဲလန်းတဲ့ပဲရုပ်ရှင်အတူတာကြည့်ကြတာဗဇက်ကတယောက်ကိုတယောက်ဘာမှမပြောကြသေးဘူးမဟုတ်လားသူကောင်းငိန်သည်ပြုံးနေပြောထားသောအချင်းတွေအမှန်များမင်းကသူတော်တော်ဆွဲဆွဲလန်းလန်းလေးဖြစ်နေတယ်လေလက်လွတ်လိုက်ရမှာဆိုလို့အတော်တော်နဲ့တိုင်မင်းနဲ့မင်းလူကြီးသူကြီးတွေကိုပဲအတော်တို့သွားပြောရမလားဘယ်လိုလုပ်ရမလဲအမျိုးမျိုးသူစိတ်ကူးတယ်မင်းတို့အိမ်မှာရှိနေရရဲ့အတော်တို့လာလာရဲ့သွားဆောင်တော့အတော်ကမင်းမကျန်းဆက်ဆန်းကောက်ကပ်ပြီးစီစဉ်လိုက်ရတာပေါ့အထိပ္ပယ်ကဘာလဲတော့မင်းကိုအမိရဖမ်းလိုက်တာပဲခါသက်စွာဖြင့်နားထဲသို့ဝင်လာသည်ဖမ်းရအောင်သူကဘာဖြစ်နေလို့လဲခေါင်းခါကဖြင့်ဘာမှမဖြစ်ဘူးအတော်တို့တည်တလောက်တော့မင်းဟာသူ့ရဲ့ရည်စားဦးပဲမင်းကိုလွတ်သွားမှာသူတော်တော်မေတ္တာရှိတာတော့အမှန်ပဲကွမင်းတို့ကရည်စားစကားစပြောဖို့လဲခက်မင်းကလည်းမပြောအတော်တို့စီကအကြံဉာဏ်ယူဖို့မှားလို့လာတဲ့နေ့ကအမှတ်တမဲ့ဆုံသွားတယ်ဒီအတွက်သူအတော်ကိုရောမလမြန်ကိုရောတိတ်ကျေစုတင်နေအဲ့ဒါကြောင့်အဲ့ဒါကိုအမိပြုတ်ပြီးအတော်အခွင့်အရေးယူရလို့တော့မဖြစ်စေချင်ဘူးသူကခေါင်းငိန်သည်အမမလမြန်ကရောသူနဲ့လည်းဘာမှမတော်ပါဘူးကွယ်ပြုံးတဲ့အကြောင်းကိုမင်းမြန်စရာမလိုတော့သို့တော်ဖမ်းတော်စကားလုံးသည်ရှင်ထဲမှာနာကျင်စွာပြေးလွှားလျက်ရှိသည်အိမ်ကြီးကချက်ချင်းလက်ထပ်ဖို့အစီအစဉ်ကရောပြုံးတဲ့အစီအစဉ်လားတော့သူ့ကိုထမင်းစားကနဲ့ခေါ်သွားပြီးအတော်စကားပြောတာမှတ်မိလားသူကောင်းငိမ့်လိုက်သည်သူ့ကိုမေးတယ်ဘာလုပ်ပေးရမလဲဆိုတော့ဒီညပဲလက်ထပ်ပြအောင်အစီအစဉ်ပေးပါဆိုတာနဲ့အတော်အစီအစဉ်ပေးလိုက်တာပဲပြုံးတဲ့စိတ်ကူးဟုသိလိုက်ရ၍စိတ်ထဲမှာထင်းငေါ်လာသည်ဒီတသက်မှာအဲ့အကြောင်းမသိစေချင်တာအမှန်ပဲအတော်ကိုရောမလမြန်ကိုရောစကားပိတ်ထားတယ်ဂတိတောင်းတယ်ဂတိပေးခဲ့သလားအမေကိုမေးရမလိုအပ်တော့ဟုထင်သည်သူကလေးကိုဒေါ်သိန်းဖောက်ပြက်နေပြီဟုသိရသည်။ဆိုင်အမှုတန်းကိုလှမ်းခေါ်ကငွေရှင်းနေစဉ်ဒေါ်သိန်းသည်ဆိုင်ရှိဘက်ရှိတစုံတရာကိုလှမ်းပြုံးကနှုတ်ဆက်လိုက်သည်။သူလှဲ့ကြည့်မိသည်။ရုံးရှိလက်ဖေးဆိုင်ပန်းရှင်ဦးငွေရာနှုတ်စီလုပ်ငန်းတိုးချဲ့လုပ်ကင်နေသည်ဟုသာသိရသည်။ရန်ကုန်မြို့တွင်ဆိုင်များသို့နှုတ်စီလျှောက်သွင်းနေသည်ကိုတော့မသိမမြင်ရသည်။ယခုမှကြုံရသည်။ကိုအောင်တက်ပါလားဟုပြောသည်။ဦးငွေရာလက်ဖေးတောက်ပါအောင်ဟုသူလမ်းပြောသည်။ကျေးဇူးပဲမတောက်တော့ပါဘူးဟုပြောသည်။ဒေါ်သိန်းဦးတီဦးငွေရောင်ဒေါ်ခင်းနဲ့တယောက်နေထိုင်ကောင်းရလားဟုလှမ်းမိသည်ဟုတ်ကဲ့ဟုလှမ်းဖြေပြီးလက်ဖေးဆိုင်ရှင်တယောက်အမျိုးသားကြီးနဲ့စကားပြောနေသည်ဒေါ်သိန်းဦးမျက်နှာသည်တမျိုးဖြစ်နေသည်ဟုထင်ရသည်စိတ်ထဲတွင်ရှုပ်ထွေးသွားသည်ဖြင့်အထင်ရှားရင်းဖြစ်မည်ဟုတွေးကစပွဲပေါ်၌တင်ထားသောမဂ္ဂဇင်းကိုယူလိုက်သည်နှလုံးကြည်လင်ခြင်းမရှိတော့ဝင်းတကားဝမီးလုံးကိုဖွင့်ထားသည်စဝင်အောက်ရှိမီးလုံးသည်လင်းလျက်ရှိသည်ဝင်းတကားရွက်နှစ်ခုကိုစေ့ုံသာစေ့ထားသည်တန်တကားအတွင်းရှိတသားတကားပိတ်မထားမှမြင်သည်ဧကန်းမှာမီးအောင်မရှိတကားစိတ်ပြီးချက်ထိုးထားသည်ပဝန်းကျင်သည်တိတ်ဆိတ်နေသည်ပရဲတန်နှင့်တူတွေ့ရများပေါ်သို့မိုးရေကြံကြံဖောက်ဖောက်မြည်တံကြားရသည်ကိုနိုင်ခွဲပြီးပြီအိမ်ထဲမှာပြုံးနေရှိမှရှိပါမလားအိမ်နေပြီလားဟုတွေးမိသည်အိမ်ရှိတက်တိုင်မီးအောင်ဖြင့်ကားကိုယ်တော်ကိုမြင်သည်တကားတောက်ခတ်ထားသည်ဧကန်းထဲသို့စူးစူးဆက်ဆက်ကြည့်မိသည်ငါးတိုင်ကမီးအောင်ရှိနေသည်တကားဝါတို့လှမ်းကြည့်ကလူရဲ့မြင်သည်တော်ရဲမြည်တမ်းနဲ့အတူမိချောင်းလင်းလာသည်စင်ဝင်အဆက်တို့သူ့အရောက်တွင်မျောလိုက်ပူလိုက်ရတာမောင်ရတစုံတရာပြန်မပြောလေကားတက်ပေါ်တို့အရောက်တွင်တော့ဖွင့်ပြီးတကားဆွဲဖွင့်ပေးသည်သူ့ကိုပြောတော့ပြုံးတဲ့အတန်းမှာတုံတုံခါခါရှိနေသည်ဟုမှတ်မိသည်ဖနှက်ချွတ်တယ်ဖနှက်ချွတ်ရင်ခြေစုံအရက်၌မောင်ပဲသွားနေလို့လည်းဦးလေးတို့အိမ်ကိုပြုံးတယ်ဖုံးဆက်ပြီးမေးသေးတယ်တငယ်ချင်းတယောက်နဲ့လက်ဖေးဆိုင်မှာစကားကောင်းနေလို့အိမ်မပေါ်သို့တက်ရင်နဲ့ဖြေးလိုက်သည်တော့ခတ်ပြီးသူ့နောက်သို့မြန်မြန်လှမ်းလိုက်လာပါပြုံးနေဆိုင်သိမ်းပြီးဈေးအောင်ပိတ်တဲ့အထိနိုင်ဝက်လောက်ဆောင်နေတယ်
น่าดอยงูไล่เดอุ้งยาเราใส่เลยวิ่งมีเดใส่มาดอกเห็นเนี่ยเป็นสีตัวเราไม่เปลี่ยนได้หรอกเดจูจังเปลี่ยนเราคลีมามหูเป็นเฮเดไม่สวยบางทีเนี่ยเดนี่ยายาสก้าก้าวหน้ารู้ยุ่งเสียงจีราเราจังนี่มาบ่เดยงเนี่ยเป็นไล่หรือไล่ยามันไม่ติดหรอกแต่เขาว่าเนี่ยมันแล้วมากันเนี่ยเป็นแล้วก็เลยทายชาตาดีกว่าตัวยาดีสสอลีเราเราชาวว่าแล้วชาวชาแนทายังสร้างนี่ละคนในก็เราจะเราไม่ก้าวเลยท่านเนี่ยที่มาทายไม่ชาวว่าแล้วไม่เอาจีนี่ละลุยมีอะไรแล้วจีไรก้าวแต่จะอะไรท่าจีไรเนี่ยมองอดอดเสียบุยองเลิกด่าไปมากระเซนเนี่ยสบายบ่ตัวชาไรดีโจจังสก้าสัมเปียวมีตัวหน้าบุมีที่เขาเสียมาทั้งหลายกันแล้วบ่มาไปเยอะจะแก้ไม่สว่างแล้วชาวนี่มีดีแล้วนักเอาสิสิยาสีชาวจีนี่ตะเกิดตัวพี่นี่มันดีดีซาซาสิเลยเลยพยายามตัดทุนเอาเสียยูเซียนจีนหายว่ามากลงตัวต่อเลยแล้วแม่จวนจันยาเลยเวทามีสกุลดีไม่ยาหรอกชีวิตของพี่ยาตัวง่ากับตัวดีเราเวลายาพันธุ์แบบมีดีไม่แบบมีหรอกพี่ยาอายุปีวันนั้นสกุลดีก้าวพี่นี่ดีพี่หนุ่ยงามชิบไปอยู่ใกล้ยาราหุ่นเสียเทมาพี่หนี่ดีแต่สาวนายมามีท่าต่อจอดีปูลาดีสู้อาดามาอยู่ข้างลูกอยู่ว่ารามีหุ่นมาเช่าชานี่มีดีแต่ท้ายหนุ่ยแต่ท้องท้องมีดีมาเจนหาดีไอ้นี่ก็ตาดอเต็งอูโรยังมาลายเองดอเต็งอูโรไอ้ลาขอบุปยงเนี่ยขอมาทายเองพิจารณาไม่ใช่เมียนเมียนทัดแต่กุยเปียงเนี่ยกุยเปียงพิเศษไม่ใช่หูหูตัวอ้าไม่ดีงานยิ่งแก่กว่าเก่าเนี่ยแต่ดีชีชีเก่ามากแก่กว่าเก่าเนี่ยผมไม่ใช่งานเราเทมาเว้สก้าอับยามาสาวเว้ไม่มาอยู่ตัวอะไรตาตัวกูแต่ลายีเดียเทมาเว้ดอเต็งอูทอมพม่าต่างอาทิตย์เนาะยินตามาเต็งยินอาบ่ไอ้นี่ก็ที่ไม่มาจีจี้อะไรงานนักคนยินสายเอาใจแม่ปมิวงาบางเงินเจมาตื่นสู้พี่ลามางาเจ้าบีชอบบีไรยาราบะแกชิมงคนในยาสุรางาตรียาบุกเข้ามาเลยโอ้น้องสงงาเราเปลี่ยนเลยงากูอปันชีไลดาตูดอเต็งรู้ลามาตีรู้งากูอควาเซนไลดางาไลตัวไม่ยาวงามาเจ้าจ้าลีเบตัวเราตุดดอกกันเนี่ยตูแต่แกไม่ใช่เพื่อนงาดีรู้พี่เขยยาเราเปลี่ยนเลยเนี่ยถ้าเรียนวิ่งเฉ่งก้าก้านานาตีงากูตัวเปลี่ยนลูบอลลูตัวนู้เทนที่มาตีชาเร่หัวตัวมีดีมาทำไมสาลายาบอทำไมล่ะส่งมาซาจีซาลาเกย์บีบีเจ้าเนี่ยตาซาลามาซาดีแม่มาอุ้งสาวนี่ล่ะซาโรเลยลีดามามาจ้องตรีดาบีเปียวยาดีมามูมีลาเรนเนตูเร่สเปนิจิอาราท่านายสุสุเนพี่นี่เลยเนเน่ป้าป้าบ้าหุ่นตุพีดีทำไมซาคาบัดตัวกันยิ่งเด็กขวบกูขัดเอาเลยดีเจ้าเนี่ยดีเอ็งข้างเนี่ยตัวเองตาดีกันละทายมาตัวทายมีขนาดจ้าเรนเอ็งเนี่ยเอ็งเว้ยเอ็งจีโลจีเนี่ยมีหน้าตัวบ่าวอยู่ล่ะดีเจ้าเนี่ยมีนามาปูวันเนาะงวยใหญ่ดีเปียซาปิ้วหลาดีไอ้นี่เอวซาเลยดีชงเวไอ้นี่เอวซาเลยปิ้วเนี่ยอยู่ตัวดีสุดท้ายนี่ตัวสเปนมีนาตัวบัวเนี่ยปูยินดอเต็งสกายเปียเลยเปียเปียเลยยังก้าวมลาหูด้วยมีดีเปียเสียมลูบ้าอุลีตุดีบิดาเจ้าใหญ่เบ้หูอาเมมีดีแถมแม่งามติดเดบุลูเทนี่เลยเทงูรับจ้างเปียเลยปีมาหูด้วยมีดีเช่นเปียเห็นสกายมาป่าตัวมีหูเลยสินสามีดีดอเต็งก็ตัวดอดอลามีงาตัวอมาหูยมาเองงาจีนั่นไม่สู้จีนั่นไหนมาได้เลยกูหากาพามาไม่ใช่เนี่ยที่สิ่งนี่ตัววัดนี่ด่าแต่บัดดอลามาสองสายไหนไม่เนี่ยเช่นละท่านลายองสี่สิ่งลายด่าเปลี่ยนเลยเนี่ยที่กันเนี่ยนามุตุบามาไม่พี่ยังอากาศเส้นอะไรใช่ไหมใครเนี่ยงาบีเลยงาบีบ่าแม่หมอมุยอยู่เสียจอยแต่มาริมิชิกเลยงาบีเลยหัวตัวหัวปาร์เลยทารีแม่ปัญญาเราตะพุ่งปัญญาเราตะพยาตะเต็งงาบอดทุกคนจีเจ็บเจ้าเล่แกยาบีหูมาจีนั่นสาดด้วยตัวนี่มีดีเนเน่พี่เบียทัศน์สาวลาเมาเย่เบียเชิงงานยันนี่จะสาท่ารามโฮเล่ยันนี่เชิงใส่กันเลยไทยมาวันไทยมีเปียวมีมีดีเช้าไหนแล้วก็นกเดียพี่เลี้ยยาดีอังกาการซีบีเปียลายอบเมาเย่มูเรลีเดงามียาลุมาเปียลาอะไรเนี่ยสาลีมาบ่ทำไมไม่สาเลยทุกคู่สาป้ามงเนี่ยเจ้าสาวลาทำไมไม่สาเม่ใช่ไหมป้าดาวสกาเจ้าเนี่ยดีทำไมไม่เปลี่ยนจะจ่ายแต่เลขท่าดีนับผู้ได้ยินเนี่ยจะมีบ่บ่เลยตีงานหุ่ยท่าตัวชี้ให้โอเนี่ยทำไมโอพงหลับดีช่วยเสียชาบีมีเนี่ยเงี้ยเต็มดีสวัสดีบอชิสิกระบูอยู่ดีแต่เลยอยู่กับเต่าดีดังวันมีจะเปล่าทำไมจะสวัสดีบอเรนทางท้าเลยดีลักเล่ยเพียงตัวก็ตบเลี้ยงพี่พี่ช่วยดีเจ้าเนี่ยดีว่าอุจังอุจิเสียดีทุนเอาข้าสวยสวยเลยดีเจ้าจะไปยามน้ำมาจะยังไงจ๋อเลยพลาสติกเช่นเนี่ยมาเจ้าอุตงลงหน้าอยู่ไหนดีกูมาไปสิเทียร์อะไรเลยมาเปลี่ยวมาสูบไปเนี่ยเอลูตัวละเอ็งอาลูใส่บุเร่ไปไล่ลูไล่ยามไม่ตีนี่อะไรกันไม่มากก็ก้าวปองนักก็ไล่ลูเลยไปก้าวมาเลยไปตัวไม่ไปสิไปเอาไม่สุดเราดอกเปลี่ยวตามมาบอกเว้ย
ละนี่อวยอยู่กับทำไมโอเนชีโอชาดีเดี๋ยวนั่งลงกับผู้บริหารได้ดีนั่งส่งตรงส่งสายยี่ขั้นเท่ดีสิสุเรียนเดี๋ยวโอ้จิมีทุนเอาสิเท่มีเจ้าหน้าที่เช่าเปลี่ยนกางนอนไอ้หนังเชื่อมามีวัวจังวัวเดียบีส่งตัวผู้ตัวดีดีสายตาวิเอพีเปลี่ยนเสียไม่ใช่ตัวตัวตีแม่เปลี่ยนเสียงกันล้วนทว่าเลี้ยสิดีมาสิกระกงมีนะตัวกางขาดีสิโอเนี่ยก็สักคนจะเนี่ยยาลูกต้มมือเวลาแก่ดีเลยสิเนี่ยจะตายเนาะแต่ไม่ต้องเนี่ยมองจะมาอยู่เดียบีละเจ้าหน้าที่ดีสู้สู้แสดงจิตหูถึงดีอุ้งเอียรูเล่พี่สายดูอยากแค่ดีหูสู้ดีดอกเห็นเนี่ยตาด้วยแค่ดีหูสู้ดีอุ้งเอียเนี่ยส่งเงินส่งมีมีเงินตัวอักขาตัวน่าบุ๋มีเล่พี่สายมาดอกเต้อุ้งเนี่ยดูเล่พี่ตัวสกัดเปลี่ยนเนื้อตัวอุ้งเอียก็เปลี่ยนกางเปลี่ยนมีดอกเต้อุ้งเนี่ยสั่งให้เอ็งเอาพี่เนื้อตัวเช่าเส้นน้ำเช่าพี่เนื้อตัวตัวมือยาวรูสั่งด้วยบิดาพี่เลยมีเจ้าหน้าที่ไม่ได้ยังเปลี่ยนจริงพี่นายดีข้าแรงแกตัวชวนแล้วพี่เลยสาวพี่ว่าสูสีก้าสาวมาพี่เนี่ยมีรูปเห็นแล้วยาวหลามเอเร่เลยตอนนี้ก็สาวได้ไหมตอนนี้ก็ยาวหลาดอสาวเลยมาแต่เจ้าหลานใจเรายาวหลาเลยมีหูยีท่าดีมาไอ้เชี่ยมาขนาดเราตอนนี้ว่าละยอมมาสู้ลูกสีพี่แต่เนี่ยคู่ท่าดีกว่าแล้วอาจารย์มีนี่ยาดีกิจกรรมชีวะยาวอะไรแล้วมาเอ็มีลาลูกย้อนในจากการกันมาสู้ลูกตัวกางขาดีตัวตาตาสีกระบุพยากรขัดถอยตัวเทไลดีอาปังชาอาปังหนูดีเก่งขนาดนี้เสียก็ได้ทำมันได้เนี่ยดีขนาดเป่าเสียมีแต่เล่นแต่แล้วในเสียแต่หนูสาวกูจะเล่นแต่หนูก็น้ำมันยิ่งเวลาดีแล้วก็เล่นมีเนี่ยชัดเจนเนี่ยแล้วเราจะพยายามมีเราดูจีถ้าไม่ใช่ก็เราจะไว้ว่ามาเดินทางยาดีไม่ทราบเลยดีสันนันนายทูบีมาท่านาสุโมกะน้าเลยจะว่าอ๋อถ้าไม่ว่ามีสาจาระบ่หูเปล่าดีถ้าไม่ทราบจริงเราจะอยู่ในพี่ชายหนูมาเส้นเพื่อสองบอดูลาบุยมาเต่าอย่างดีสันนายคุยบิดออกค่ะสองอันนี้ตัวพี่หนุ่ยยาวลาดีเล็บพี่เต่าเส้นมาลายลามันด้วยจีนหูพี่ดีเล็บพี่เนี่ยเส้นมาลายตัวสักขาตัวสูดีพี่หนุ่ยเนี่ยแม่แต่ไม่ได้จ้าดูเลยฉันนี่จะพี่ลาเลยดูเลยค่ะเส้นไม่ช้าลุไลลาลาเทเน่เล็บจังพี่อาบีแต่ไม่เส้นมาลาลาลมาท่านเนาะซาดีพี่น้าพี่พี่ส่งที่จ้าดีพี่หนุ่ยดีพี่หนุ่ยกันเนี่ยดีขณะจ้าเรื่องสายกบยามีหูพี่ดีตัวเส้นลายตัวดีเล็บพี่จะขวัดท่าเต่าดีพี่หนุ่ยดีป้าหมอมีเงินทบไปตรงมาซาดีเลี้ยงอาศัยมีเนี่ยจ่ายเงินเพียงน้อยดีชมหมอดูเพียงเอาตัวค่ะก็อังเตอมีตัวมีการตัดดอกยูไซเดนโอหูรูซีเซงก์ลันจอดีเชื่อใจเพียงนี้เลยยาดีรูซีเซงจันดีเอสสุดานอดูตุเชมาบาสกามามาหาจิงอาปุยกังดีซานจิมีงูจอมเอลงประมาณที่เชื่อกับเจ้าเด็ดต่อเลี้ยงดีสกับเจ้าเล่นสกับลงลิลเล่ปิปิ้นนี่นี่วิวิเจ้าเด็ดดีตู้สกามาเปลี่ยนตัวจังรู้สิเส้นใจสบวยในเชลีสบวยมาเข้มมุ้งสุดกะกวางเด็กกับแม่มายากันแต่แกก้าวหน้าหัวใจของลามาม่าดีสีหัวอภรณ์ที่สกัดสุดเลยดีตุ้มยานกาลูบ้ามาปูบันเซียมลูนี่เสียแต่เคลียร์ตลงเนี่ยสายเนี่ยตัวโบราณโบราณก้าก้าเต้เห็นจ้าเลยด่ายืดโอเร่หูเปลี่ยดีชิมวันชิจาวสกัดหูน่าเลยเลยดีสกัดปูรีบาลูเปลี่ยวอัดเลยตุ้มยากิสาบาลูสั่งสุนีร่าเลยหูเปลี่ยวไปเลยเช่นดีเขมูสุดีเป็นกัดตีตัวตัวขนาดกูขานวยกันแล้วชาวบีต่อยโอซีโดเตะตัวดีชีตาบีตัวกากวางด้วยแม่มากาสิแกนอตโรจีบงไม่หุ่นแทนเบียดีเดซี่เซนจังกาว่าไอ้ตัวมันยาวผสมตัดตัดยาเป่าเจนดีอธิพิลังตะขี้ขี้เย็นดีเขมูสุดีตู้สบวยตู้ชาวลาดีเชมวยแน่แน่เล็บแน่แน่ดีตู้ยิ่งยาวลาดียันในเช่นใจกระทำมาวันทายงาแบบเจ้าเนี่ยยาจูกาไปละพามีจานแน่เลยยังคงวิสัยที่เป็นงาวะปัทมาเนอามิโยสมัตตโตทารุเบราอยู่เกเรเดทารุเบราส่วนวิเศษเนี่ยติดจินังติเมทเนี่ยมาเปรียวเนี่ยกาลิงานเนี่ยเราสอเลยทับเพียงมาเปรียวเนี่ยกาวิเศษเนี่ยตัดจีราบวิเศษเนี่ยช่างเนี่ยเราจีเลยอากูต้องเสด็จเนี่ยจ่อต้องเสด็จเนี่ยด้วยมาหูเปรียวมีสิ่งกูต่อเลยมาเปรียวเบี้ยแต่ตาอัพเวด้วยมัวสากิสารามีสกัดเปียตัวดีเขมุสิกละทายมาทับเปียตัวดีชงจีเดมายงเลกิสารีเปรียวเนี่ยสิวงเวชของตัวมีดีน่าเรียมาพันเดลเล่จานียาดีแต่ตากิสาปีเจนเนี่ยเขมุสิสกัดท้องเปลี่ยดีลงเอ็ดอสเซียกับวงเวชมุนีไว้พิลูจ้ากวางเตตุสิเลลาวมียาโรเรสกัดรังตุเปลี่ยดีเดตุกาเอ็มเอ็มสูจะว่ากับเปลี่ยไรไปเลยไม่มายานีเราเบลาจะยาเราไม่เลลูตุจะเชื่อเยลัยดีดีลูเราไม่ได้บ่าวเปล่าวงเวชงานมีเดกวางเตไม่มากับชอตลาเดพลูปงมันแต่ละแต่ยังกับสาวกมีเดตุ้ยเนี่ยมาเล่าชาตัวดีตุ้ยเราไม่ชอบว่าอุลุเปียเบียวไรเอาบ่เบียมาเบียวเนี่ยมาไม่มาไม่ชิโดจ้าเลยมวยจีนเลยไม่ชิวซูมาสงสารแกเลยตีเสียไม่ชิโดจ้าตัวเองก็เลยรับยาจีเบ
ขมงเสียสกาวตัวพี่ไล่ดีลูกจี้ไปซาลาสูมาขมงเสียตัวเบลเลยมาพี่ไม่กงจะขันอันพี่ตัวดีกูเกี่ยวกับมาหูเลยทุ่มยันน้าพูนยันสีพูนอ่ะชาวกระซาลงยันตัวผมจ้ายันเอาอันนี้ไงตีท้าไล่ดีตีลูกไว้เบลแต่จ้าลูกบ้าหูสกาวชอบชาดีขมงเสียดีหูลูลูตีลูลูเนสกวยนี่มาขวาตัวดีสีมากระดิกาพี่นี่ดีสีกงจะจะรอเก้าหน้าไว้หูอ้าวไม่มีดีลูดีอาชีนี่ตัวทานาเรลูลูตุลูมันนี่ได้ตัวตุ้มโยลิงอาเซียมาอับปะจานุมยาอาลูมาเขมีลิซาเซียกังดีเขมูสุลูอุสุยเซียดีมาเสสันเขียอังเสสันเฮาเขยเอวซาตุบยายตุ้มยาจังเสสสุสกาเตนไอวันนาทงโนสุข้ากาดีดีเปียบินยังอาเลขลาดีชงตุยงตาจินหงตัวตบกาสีดีดีทบินเขมูสุเนจาราปุยเปียยาขัดดีเขมูสุดีวุ้นเซียงตั้งเงินไต่เมมอไต่เมแบบหุ่นเฉยมีแต่อาการแรงสักตุบย่อแก่เดียวเขมุ่งสุดตีท่ามาตีชาดีตีเลียนเนี่ยไม่ได้ยังเปลี่ยนเลยดีหุ่นยูซ่าในตัวตุบย่อสุดที่ตุจ้าอาบุตีมิงลาจังเพื่อสาบิสิงห์โอ้ที่แกเอาเสียไปหุ่นเขมุ่งสุดกับย่อแก่ดีหุ่นเฉยใจเตยเอาตามมาหุ่นเลี้ยบย่อดีและถ้าปีกาจ้าก็เขมุ่งสุดดีหุ่นเฉยมีกูช่างงานสักไม่สักแค่ลงเอ็ดที่ตลาดจอลากันในสาบีหุ่นเฉยเนี่ยปัตตาสักการ์เรียวมาจากขนาดย่อสาบิลาดีหุ่นเฉยมีหน้ากูพี่มีหน้าดีช่วงหุ่นเล็บเสียท้ายมาชีก้าเกิดเล็บไปยาวหลังเกลี่ยยันเช่นใส่แม่เมฆเข้มไปเลยมีอับปางคนเนี่ยทำไมใจเนี่ยตื่นสายข้ากูตัวอยู่บีก้าวมาเส้นไหนดีเดี๋ยวเนี่ยดีเทเจเนี่ยเทดอกกูแล้วจะไปเปลี่ยนปุ๋ยกันแล้วจะไปกับสีจิงกูกันมีก้าวมาเส้นไหนดีแต่ก้าวหลังก้าวนี่เป็นสีชาบีตะก้าวพันดีกูก้าวพันไปเลยดีมีบูชังประตูตัวดีเจ้าหน่วยดีทำไมสาขาเนี่ยเป็นสีดีทาบีเปลี่ยนทัวร์ตัวดีกรองเนี่ยตัวก้าวตัวดีเอ็งยี่วิชาเลยเป็นเอ็งเชื่อแทงงบอลในตัวทางไหนดีมูสูสาวพี่วิพีตัวจังไอเชนเลยพี่ไหนดีสิไออยู่กูไอเชนเลยพี่ไปเลยมีสิเทียนพี่บอกตั้งยาลงส่งกูกาเจ้าหน่วยด้วยมีมาด้วยมีเลยมีแต่สิติดตากูกาแม่สาวนั่นเลยมีเทนดีแต่แบบยาตัวเบี้ยวส่วนที่ทางนี้ไม่ใช่แบบยาพี่ไหนดีอาเก็บบาดเจ้าหน่วยก็กังสาเหมีดีนี่มาเก่าหนูละเก่าไกลหนูละสกายรีพีมีดีเก่ามาเนี่ยพ่อมาไม่พีผู้หูตุพีดีถ้าพี่มองไปรูปว่าหูตัวสกายที่พี่เนี่ยสับย่อเต็มเลยไม่พี่งั้นนี่ก็สั่งได้มีเปลี่ยนเลยแล้วแต่ว่าที่เดียวเนี่ยเดียวสกายมาสูงมีจ้าสกายมาสูงพี่ตีหูตุตรีพี่มีตะแก่ดูพี่เนี่ยดีเลยตุนี่ดูหูมีหน้าหนีทายาตียาดีเอี่ยวยังขี้โตหมดเลยบอกรู้เลยมั้ยมองที่อ่ะเด็กคือพี่เจนี่บอกไหมพี่เจ้าชินพี่เลยมองในจ้าแต่อดอมยานีโดเชียงตุช่อชาไลดีมองตัวมิวพี่เนี่ยจะไปเล่าชีวีตุมาปีตาโดเปียวงเปียวไลดีที่รู้ว่าอาตามาเสียมาตาชินีดีเปียวไลดีเปรียญในเล่าเท่าอย่างมาเยอะดีตุบัดตัวเนงเฉยดีนาจีมาเนมาจะเชลันจีไลดีอยู่ตุตีดีมองโดเดยุเนี่ยสกายเปียวเกเรมฮอลาอันอาเต็นวาดีเปียวไลดีมีดีเชียงอาทัวจางอุตินีบาลเฮอุตุดีตัวหน้าบุ๋มมีที่เข้าใจในสกายเปลี่ยนไปดีกว่าอุ้งเงียกับเปลี่ยนเลยเปลี่ยนจริงเลยพี่นายดีเจ้าเห็นนี่กับเปลี่ยนเลยเปลี่ยนจริงเลยพี่นายดีสกายเปลี่ยนจริงเอาตามก็สกายบอกฉันเลยดีกว่าว่าเปลี่ยนเลยแม่สามีบุญยาดีตัวเช่นเช่นไม่พี่มีแต่ลิงอาเซรันลงมาดอกขามะประตูเปลี่ยนเลยจีจีเจ้าเห็นนี่กับเปลี่ยนเลยหัวเดียวเปลี่ยนเลยบาสกายเปลี่ยนเลยลูกก็เช่นเลยมองหัวเดียวเปลี่ยนเลยหัวเดียวก็เปลี่ยนเลยกูเลยวันขามะเลยป่ะเจ้าหน่อยอันอ๋อไม่ใช่ทอดเองหัวเจ้าหน่อยตัวเด็กบีบีหูตัวสกาจังตัวอันอ่ะแต่เต็มพี่ตัวใหญ่ดีมองในทอดเองเนี่ยสกาเปลี่ยนใจเลยสุดละน้าตัวนี้มาแบบเจ้าหน่อยใจเลยน้าตัวนี้มาทอดเองเองหัวเจ้าหน่อยตัวชาเลยมองเปลี่ยนลูกตีบีบาบีพี่สงจะมาหัวเปลี่ยนเปลี่ยนว่าลูกเปลี่ยนอะไรเด้ทีเดียวมองหัวเปลี่ยนอะไรมองเปลี่ยนบ่สกาบูลูไม่ใช่ไม่ดูได้จริงเนี่ยเจ้าหน่อยมีนามละตุ้มยานามาเปลี่ยนไม่ใช่หรอสกาจอดได้บีมาเปลี่ยนเปลี่ยนลูกว่าหัวเปลี่ยนเนี่ยรู้เลยมั้งถ้าพี่เจ้าหน่อยยินเบี้ยรู้ราปูรากูเบี้ยไหมเจ้าหน่อยดีเสียตรงเงี้ยจริงดีเบี้ยว่าขันลีหันตัวดีจะได้ตัวสิจังพี่มีแต่เพียงแต่เช้าช้าดีขณะจำมาถอดเองเบี้ยไหลตัวสกายรูเปลี่ยนเลยเบี้ยบ้าดีเสียตู้ชูตัวจีก้าก้ามองยินตัวน่าทังดีสกายส่งเลยพันเนี่ยสุดเลยตรงนู้นถอดเองตรงมีเบี้ยเลยเจ้าหน่อยกังยินดีไอ้ตรงนู้นเนี่ยเบี้ยเลยสุดเลยถอดเองเบี้ยบ้าเลยหูเด็กเบี้ยเนี่ยไอ้หลานตู้สกายกงไหมตู้สกาส่งเนี่ยเปียงเนี่ยปานน่ะแผ่นนี้อย่างตาเนี่ยสิเลยดิกูบ่เปียวบ่รู้ติแล้วเปียงเนี่ยชาวจ้าเตี่ยวกูอมียาพันเนี่ยสู่เลยสกามองบ่รู้ตบอท่าเลยสู่ราเราติจินเนี่ย
พันเนสุราห้องห้องยินพี่เลยปีรอพี่ไหมพี่เนี่ยบอกท่านเนี่ยมองตัวเรายินส่งที่เจเนี่ยเลยตัวเย่เลยดิชาวตัวตัวเย่เจ้าจ้าลีเจ้าหนี้เนี่ยไอ้หน้าอี้ตัดแต่งเด็กชอบมาใส่หน้าเสียพี่เสียจีเป๋อพี่เนี่ยบาลูเลสุราไอ้หลุมมาท้าวเจ้ามาเส้นไอ้เจ้าจ้าลีก็ตามวันแม่ตัวมาสู้ลูสู้เลยตัวกูเจ้าจ้าเดียวยัดตีเขาที่ไกลตัวเบี้ยเป็นยังรู้หรอพี่เนี่ยเส้นใจตีไหนมาเลยสิลูกชายตัวเลี้ยวเลยตัวงูพี่เนี่ยตีไปเลยมีมาเจอหน้าตัวสก้าตัวเนี่ยตีพี่มีไปเลยมีสับผมบอกมาไอ้ที่เห็นเวลาตัวตระหนี่กูตัวยี่จีนี่ดีพี่เนี่ยบาลูยามันมาตีลูตัวเต็งรู้มันล้ำใหญ่หนูแต่ไม่มุขอะไรเส้นมาไปชิบาดีเลยมั้งมองเลยหน้าเรนี่ก็ตัวล่าจ้าไม่สุราหรอพี่เนี่ยตีพี่ตาบ้าพี่เนี่ยนักหนีที่เนี่ยสิตัวดีเป็นที่น่าไม่สุราพี่เนี่ยไม่ตีบ้ามั้งทูเจ้าก็ตูทิมินเจมไปตูต่อตอนวันแม่ไปชอบพี่มาสู้รู้นายบ้านด้วยก็ลูจีดีบาร์คนเนี่ยก็ขังเงินแล้วพันทูอะไรสู้ได้พี่ก็ป้าวันเย่มียกสู้จะจีบาร์ไปที่อาจารย์มาป้าวันเย่งานเนเนลี่มาไม่ติดจ้าลูด้าบ่อุลีรู้พี่รู้กูรังที่อาจารย์มาหาเย่มาพี่เนี่ยจะเดือดรู้พี่รังอ่ะทูแล้วถ้าบินเจ้าบุตรยิ้มวิบย์ก็เรื่อยลูทิมาเลยตุนนักขันเนี่ยขนาดท้ายน้อยเลยดีพี่เลยพี่แล้วถ้าพูดเลยสิ่งพี่รู้สูญยาวหลายจ้าเราอยู่รถเต็มรถมีเนสิ่งพาลูกชายมีเปลี่ยนอะไรเลยมั้งตู้เปลี่ยนนี่เปลี่ยนเนสักหน่อยลูกดีหูเทนี่ป้ามาไม่ตัวเลยรถเต็มรถอ่ะไอ้ลูกมีนานเลยชั้นชั้นโจเนี่ยชิดาขันลายยังเปลี่ยนเนี่ยเปลี่ยนเลยไอ้โจก็เลยเปลี่ยนเนี่ยปีท่าเลยโจตีท่าพี่สก้าเปลี่ยนมาพี่เมย์หูเปลี่ยนเนี่ยตัวเบาหันตัวดีหุ่นขันน้องยันนายเอกตู้มีดีเปลี่ยนเนี่ยคู่รถไม่จริงเนี่ยเปลี่ยนเนี่ยจริงสาวเลยดาวมันตีละเอ้หูมาป่วนตัวเองเปลี่ยนเลยดีนี่จริงๆแล้วนี่แกเป็นมามังกูยงพี่อันนี้เนี่ยพันนามหัวบุษราโอตีบาร์เลยที่แกแค่ชารามหัวบุโรตีมาวะถ้าอีกด้วยมาตอนนี้พี่บีเปียวเนี่ยมหัวบุเปียวเนี่ยตู้ตันสะดาวดาวพี่ตัวดีมองแล้วถ้าพูดชีวิตพี่เชื่อสกายเปียวแกเลยส่วนยังเชียงยูซีเซียไม่กี่สาวยังไงถ้าแต่นี่จริงอย่างจริงพี่ตัวใหญ่ละคู่รองไหนหรอจีเจมจีมันนั่นไม่พี่เต็งหูโลที่มาเลยตู้แม่เปียวได้เช่าเปียวไหนดีทุสกาวตีมาตรงยังดีกิสาวซีมาตอนมิวมาตอนตอนล่ามใหญ่หนอตัวนี้พี่นี่เลยด้วยใส่น้ำเชื่อพี่อาราวพี่องเนี่ยพี่องเลยคิดตามยาจามาทีนี้ทีนี้ชี้นี่เลยตัวอะไรเราไปทุบพี่องเนี่ยตายไม่ยามเลยมั้งช่างงูมาพี่องเนี่ยตะกังจับปะตายไม่เนี่ยสุราได้ทั้งเจ้าเสียหมดตายไม่เนี่ยลูกพี่ว่าพี่องเนี่ยไอ้สกามีนที่ลงน้ำมั้งตอนนี้ลูกเจ้าหลานได้เชื่อมาพี่องเนี่ยแม่นามท่าดาวพี่นี่ได้เลยมาตีบาร์เลยมาลูกเต้นลูกซีซินไล่ยามล้าลูกมีดาวพี่องเนี่ยกางยิงไล่เด้พี่องเนี่ยกูเลยไอ้แม่แม่นี่ลูกพี่นี่ยาวะพันลูกอยู่ไรยาเลยสุดเลยมีมังหัวตุ่มมีแม่หนีมาละถ้าเราเข้าไปเลยกูที่ไรยามุ่งเนี่ยอุบลีกูมีหรอมังเขาเนี่ยยาเลยหนีมีพี่มาต่อเอาละเจ้าแม่มาเลยมาเย่ที่ตัวบ่มีพี่ตายเจ้าเนี่ยเจ้าแม่มาเลยตอนที่มังหัวเปียกตาไปมังกับเจ้าเนี่ยเชื่อว่าคุยตัวมาส่วนเนี่ยไม่คลี่เจ้าเย่เชื่อกูที่แม่พี่เย่มังตัวบ่ป้ามาวะเจ้ามีสกาโรดีน้องพี่ไม่ยอมมีชงยิงตัวจ้าดีชาวหลงตัวจู่กูมียาตะเกิดตัวสิเลยดีพี่น้อยยิ่งหน้าดีติดๆตาหนูนี่ดีเชื่อยังตัวมวยเอามาพงกันนะสก้าจู่ก็พี่ว่าตัวกูกูกูแต่งงานตัวข้าจ้างเนี่ยวันนี้สิดีตัวก็สก้าไม่เสร็จก้ากูตัวเชื่อมีมีมังนี่เลยดีฉันก็ไม่เป็นตัวก้าทุกสาวพี่น้อยดีมูด้าจะมาเนี่ยเชื่อเงื่อนดีผู้หญิงชอบด้วยเสียงพี่เลยดีพี่น้อยสก้าวิชามุนเนี่ยบ้าข้าจ้างตัวโดนยาจัดทำไม่ไหวเจ้าหน่วยดีทำไมแต่ประกันตามยาตาซาบีทำไมประกันของกายงามีโบชังตัวตัวดีประกันเสียละเสียบีทำไมสากันแต่ตัวเปลี่ยนทรายดีตัวสานี่จะเห็นอยู่บุบุเล่ไปดีอาเห็นประกันเนี่ยอันนี้ทัดแทบไปดีแต่เนี่ยที่เปลี่ยนกูเอาของบ้านหน้าไปดีทำไมซาบีจุ๊ยสลงเนี่ยตัวละเสียจริงแล้วตัวบัวเนี่ยเชื่อปลิงกูพังกับเบียนชาไปดีตัวประกันของตัวเสียบีทำไมสากันเนี่ยตัวเปลี่ยนอะไรมั้งสาลุ่มเองเนี่ยดูเลยแล้วตัวบัวเป็นนักฆ่าแป้นหน้าตัวเองเขาจะสั่งให้เปล่าเลยดิเจ้าหน่วยดีทำไมให้ประกันหน่วยตั้งใจหน่อยดิไอ้การหน่วยเรียนตื่นสายพันนี่ค่ะเจ้าหน่วยทลายดินี่ก็สกัดยันสายเปล่าจำนะมั้งจอมีทายามากูว่ามาเลยดิตื่นสายเปล่าเข้ากับปองหมอตื่นช้าเลยดินี่ยอดไทยจริงกระไรหน่วยเวียนไทยรอบเจ้าหน่วยกูแล่นจีเลยดิเจ้าจะสกัดกองน้าบิทเนี่ยมาอยู่ในบ้านนี่ก็เปล่าเรื่องสกัดยานนี่เลยบ้านี่ก็เปล่าส่งท่าเราไปเชียวมาฉันเองมันไม่ใช่แม่กงพี่มองไปที่ฉันอะไรพี่แล้วลองเสียรอพี่ฉันจะเต็มชีวิตพี่หน่อยพอมาลูกพี่เจ้าชายเราเดือดสุดเลยที่มองขันสานี่อะไรล่ะมาพี่เลี้ยงในเด็กอ่ะตู้เสกกับพี่หน่อยแม่ยังขับไปเลยมีหูตาบ่อยใหญ่มาพี่พี่หน่อยมองแล้วท่านลายอะไรจ้ะมองว่าอยู่จมไม่อาพี่หนึ่งละมั้งที่ไม่มาเนี่ยดูนี่ยาลิ้นเชิงลงมาจีมันน่าดีพี่หนึ่งละยัง
ไอ้สังหารมันเจ้าเนี่ยเราเจ้าเนี่ยเจ้าเนี่ยสิ่งที่น่าจะเชื่อในตัวกูจะนานาพันธุ์ที่เราอยากให้พี่ไปข้างหูพี่ไปขาดีเจ้าเนี่ยจะเกิดสิ่งที่น่ารักไหมมาแต่แม่มองสิ่งที่น่าบุรุษน่าเลี้ยงมันรู้พี่ในปีเลยสามย่าจอดลินเนี่ยตัวจริงเนี่ยเจ้าสูสิ่งที่ตุ้ยเสกเทเรนเจ้าเนี่ยแกตัวคิมธรรมะไม่ใช่หรอกที่สังหารกูไม่เจ้าที่ว่าเจ้าเนี่ยเจ้าหลานเนี่ยมันช้าเราว่ามองยังพันธุ์เนี่ยสุดเลยเจ้าเนี่ยเราไม่เจ้าว่าเนี่ยรู้เจ้าเนี่ยดาวมันจะมาเลยไอ้ตรงหน้าใจใหญ่ยังไงมาจริงจริงตัวเลยมองหูเลอะๆส่งช่วงขายมาเจ้าเนี่ยเจ้าดาวแม่แม่มองเจ้าเนี่ยด้วยที่เราส่งไอ้หน้าปากกามองไหมมองงานเลยเราไปดูมาไม่ใช่ไทยบุตีตาบ้านเนี่ยเจ้าเนี่ยชัดเจนและทับบุตรทอดเต็งรูปเจ้าอะไรปะไอ้พี่เจ้าเราวิพันธ์เราไม่เข้าบ้างไอ้หลงอ่ะมองกูมองเลยเปลี่ยนเส้นซะเจ้าเนี่ยไม่ชิดตัวชิดตัวจริงพามาเลยปุ่มเลยไม่เชื่อไอ้ดูตัวจ้าลาจ้าเราใช่ปะเอ้คือจะใส่สกาลูเราใช่ปะเอ้พูดมาเปลี่ยวคนเสียไม่ใช่ยังสกัดรีเปลี่ยวในจังไปตามไปมาไม่ติดยังสามีดีรู้ไปไหนกันแล้วไปแต่ว่าจะมามีเมียจีอ๋อยี่สาสิบรู้รู้พันรู้ใจอะไรเปลี่ยวในไม่รู้ไม่ใช่ว่าอุลูมาว่าพี่เลยลิงอาศัยลาลากาเลยเดือดเลยปิงอาไม่ก็เสียรังพี่ลาเลยสาการามายี่สาต้องยังเราด้วยบีกางข่าวอยู่ในเรือลูทิ้งเลยเราดอกเปลี่ยวในกูไปมายี่สูเรือลูทิ้งลาเลยมาพูดเปลี่ยวในนี่ฮะเปลี่ยวในตื่นเลยมาได้เปลี่ยวในนี่บ้างไหมมาเองအမှန်တွင်ပြုံးတဲ့စကားတို့သည်စိတ်နှလုံးများကိုများစွာကြည်နူးစေသင်သည်သို့သောတင်းမာသောအကျိခဲတို့သည်မိသည့်စကားကိုမှနဝင်မချိုစေတော့ပြုံးတဲ့စကားတွေကိုနားထောင်နေရင်းနဲ့ကုကုကိုမေးခွန်းနေပြန်မင်းနေမိသည်ငါစိတ်ရင်တိုင်းငါပြောရဲဖို့ကောင်းတယ်မချစ်သလိုချစ်သလိုဖြစ်ခဲ့လို့ဟုပြောလိုက်ဖို့ကောင်းတယ်လက်ထပ်ဖို့စိတ်မထားခဲ့လို့ဘောဟုငါပြောဝင်ဖို့ကောင်းတယ်ဝင်းရှိန်ကိုအဖြေတောင်းခဲ့တာတွေငါဖုံးကွယ်မိခဲ့တဲ့အကြောင်းအခုပြောလိုက်ပါလားဟုတွေးမိသည်ကြားလိုက်မယ်တိတ်ခါငါကိုပြုံးနေရန်တွေ့စကားဆိုမှာတော့မဟုတ်ဘူးတည်တည်ရန်တွေ့ချင်းထက်များစွာဆိုးရသောမျက်လုံးဖြင့်ကြည့်ပေလိမ့်မည်ချစ်သူတယောက်အနေနဲ့လေယောက်ျားတစ်ဦးတယောက်အနေနဲ့လူတယောက်အနေနဲ့ငါကိုတွေးထင်တွက်ချက်ထားတာတွေလွဲခဲ့တယ်ဆိုတာသိမှာငါကောအနေသာလို့အနေပြောဖို့ငါခြေစလက်စပြုတ်ရတယ်လို့ငါမပြောရတော့ဘူးမဟုတ်လားကိုကိုကိုပြန်မင်းမိသည်ငါဘာလို့မချစ်မိတာလဲကုတိမချစ်သေးတာလဲသူမတည်ဘူးဟုစိတ်ထဲမှာမေးပြောပြောနေမိသည်စိတ်ခုံအားကင်းမဲ့နေသလိုခံစားရသည်ဘဝတည်းအသိအော်ဆုံးချစ်သူကိုရဖို့ဆိုတာမင်းကလေးတယောက်တော့တကယ်မလွယ်တဲ့အရာပါ။ဒါကမှမနားလဲခြင်းမှနားလဲမှာပါ။အဲ့ဒီအတွက်ပြုံးတဲ့အလော30ဖြစ်သွားတာမှန်မဲလေ။တခုတော့ရှိတာပေါ့။မောင်ကပြုံးတဲ့အတွက်လင်းယောက်ကြားကောင်းဖြစ်ပေမဲ့မောင်အဖို့ပြုံးတဲ့ကဇနီးကောင်းဖြစ်ခြင်းမှဖြစ်မယ်လို့မောင်ယူဆမလားမပြောတတ်ဘူး။အတော်ဆုံးဇနီးတယောက်ဖြစ်အောင်ပြုံးတဲ့စိတ်ကူးပြီးပြုပြင်နေပါတယ်။ခတ်တာကမောင်အကြိုက်မကြိုက်ဆိုတာဘယ်ဟာဘယ်ပုံမောင်ပြောမှမပြောတာ။နမီရင်လက်ဆန်ကတင်လိုက်သည်သူ့ကိုကြည့်နေရမှမျက်လာချလိုက်သည်ကြစ်ဆန်ပြီးကြစ်ထားသောစပင်သည်ဘယ်ဘက်ရင်ညွန့်ပေါ်မှရှော့ကျနေသည်ပြုံးနေထမ်းမှအကြည့်လွှဲချိန်နေသူတပင်းတစ်ချက်ဖော့ကချမိသည်မချစ်ဘူးဟုသောအကြောင်းပြချက်တစ်ခုဖြင့်တီဆောင်မိခဲ့ပြီဖြစ်သောအိမ်တော်ရဲ့ကိုပြုံးနေမသိနိုင်သည်မချစ်သောကြောင့်ဟုသောအချက်သည်ထုတ်ပေါ်ပြောရမည်ဝေးစားဝမ်းနဲ့နဲ့ကဲရောက်နေသည်ပင်လော်လာကြပြီမချစ်ဘဲနဲ့ပြုံးနေကိုချစ်တယ်လို့မောင်ပြောခဲ့တာလိမ်နဲ့ညာတဲ့စကားပေါ့ဘာကိုလို့လို့အလိညာစကားပေါင်းဆိုခဲ့ရတာလဲနှလုံးသဲဖို့ချင်းမှာမောင်မဆာနာရက်တဲဟူသောစကားတွေနားမဆိုင်ရဲဟူကိုကိုကိုသိနေသည်မောင်ပြုံးနေအဲ့ဒီအပြုတ်မှုတစ်ခုတော့ခွန့်လွတ်ပါလို့တောင်းပန်ချင်တယ်မောင်ခွန့်လွတ်နိုင်ရဲ့လားယင်လက်ချောင်းတွေကိုသူတဖြည်းဖြည်းအညောင်းဖြည့်ချိုးနေသည်ပြုံးနေသည်သူ့အဖြေကိုစောင့်လျက်ရှိသည်ကြည်လင်ခြင်းမရှိတော့လဲခေါင်းငိတ်ပြလိုက်သည်ပြုံးနေရင်ရှိသောထိုအပြစ်သည်အပြစ်ကြီးလားအသေးဖွယ်လားအပြစ်ဟုပင်ဆိုတတ်ရဲ့လားဟုတွေးသည်ဇနီးတယောက်ဖြစ်နေသောပြုံးနယ်သည်ဇနီးတဲ့ဤဝတရားပြက်ကွက်ခြင်းအလင်းမရှိဟုနားလည်သည်သို့သောအချစ်အမည်ရှိသောအကာစီသည်နှစ်ဦးကြားတွင်အစဉ်သဖြင့်ရှိနေတော်မူဟုအောက်မေ့မိသည်အပိုင်းရှက်တင်ကြိုစီစဉ်ထားခြင်းမရှိသောအစီစဉ်ဧည့်သည်နှစ်ဦးသာရှိနေခြင်းဥတ္တန်စဉ်မြိုင်နှင့်တည်သည်ညစာကြွေးစဉ်သည်ဟုပြုံးနယ်ကပြောသည်ကောင်းသားပဲဟုသူကပြောသည်နောက်နေ့တွင်ဖိတ်လိုက်ပြီးဟုပြောသည်တီတီကချက်ပြုတ်ရလာပြီးကိုညီမီဟုပြောတော့လေပြုံးနယ်ကလက်မခံထမင်းစားလာရမည်ဧည့်သည်ကလာပြီးချက်ရပြုတ်ရတယ်ဆိုတာမဟုတ်သေးပါဘူးကွယ်ဟုပြောကမနက်၄နာရီလောက်ရောက်လာတော့ညမဟုပြောသည်ဦးတန်းစင်မြိုင်ကိုဖုံးဆက်ပြီးဖိတ်သည်ပြုံးနယ်သည်တနင်္ဂနွေနေ့မနက်အစောကြီးမှထားကချက်ရပြုတ်ရစီစဉ်သည်သူနိုးနေရကုကတ်မီပြုတ်တော့လေမောင်ပြန်အချင်းအဲ့လေဟုပြောသည်မဲချင်တော့ပါဘူးဆိုတော့အခါအဲ့ရှိမှစားသွားဖတ်နေပါပြုံးနယ်တယောက်ထဲနဲ့ရပါတယ်ဟုပြောသည်လေးနာရီတက်တာရင်ကျွေးမွေးရန်ကိစ္စပြီးသလောက်ဖြစ်နေသည်အသီးရွက်ကိုကြော်ရန်ဟင်းတမဲသာခြံထားသည်လေးနာရီခွဲလောက်တွင်တည်တည်ရောက်လာသည်ထိုချိန်တွင်ပြုံးနှင့်ရေမိုးချိုးပြီးနေပြီတနခါပဲကြာနှင့်
จงเนี่ยลูกชายหันดีพี่ละเลี้ยชีเลยดีพี่ชินจะจ้าดอกมุยากุมียาดีเดี๋ยวเนี่ยเดี๋ยวขึ้นเช่นขัดแดนพี่เนี่ยแกดีมาสลิงอายมาการอ๋อเนี่ยลุงยังมาส่งมียาวที่เรื่องชาวช่างพี่เนี่ยจ้าเดียวน่าอุจลงตีดีไม่ดูขอบียาตาพี่เนี่ยดีพี่เนี่ยดีนี่สิพี่เนี่ยจะวุ่นยามไม่เปลี่ยนตัวนี่แหละลับพี่ต่อเช้ามาลับพี่ใส่ดมลาร้อแล้วพี่ชายมาเมื่อเช้าสายทามีสก้าเบี้ยวส่งมาชีดเหล้าพี่นี่ดีกว่าเบี้ยวเนี่ยเสียงจะบางยาดีตุ้มยานาตีน้องเนี่ยดีหูกูรันตีดีใส่ดูข้าเจ้าลงทะเบียนสก้ามาสู้จีเนี่ยเปลี่ยนเนี่ยมองบ้านเนี่ยสามเล่มีกว่าเบี้ยวเนี่ยไม่เยียดเยี่ยมไม่เยี่ยมไม่ดีจะเช้ากว่าเบิดาเช้าจีนเช้าบ่ายละไม่ได้เช้าเลยงาสู้เช้าบ่จะกูเช้ากว่าเช้าจีนน่าจะเช้ามาเจอได้ดูเบี้ยวเนี่ยตัวเบ้สก้าหนีป้าบ้านเล่นเล็บสีลากันดีเฮียมีเบี้ยวเนี่ยเบี้ยวไรเอตัวมันปีจะเลยก้าวหนีไปเลยดีตรีพิวเจอแล้วตัวสั่นยังเปลี่ยนเลยกูแต่ไม่มาพิวเรามีอย่างตัวตรีท่าดีตัวอย่างเนี่ยจะยืนเนี่ยมีตัวมีปงช้านานาพิลาดีกูรับมันมีไอ้น้าอุ้ยมีอะไรไอ้น้าจู้สูเลยทุบเปลี่ยนเลยดิมีวันที่เนี่ยพิลาเสียไม่ใช่ตรงนี้อายุสูเลยที่งอเปลี่ยนมาไม่ได้ปีตัวเสียใช่ดีทุบผู้ที่ปีอาปีจังตัวเปลี่ยนไอ้เด็กป่าวเนาะทำไมสาวงูเปลี่ยนเลยสิจริงดีหูตัวใหญ่ดีเจ้าเนี่ยสิกูเอาการเทปอดีหูทำไมวันไม่เต็มมีน้าเลยเลยดีสก้าเปล่าการโน้ชินีจีอุดันเซียนดีอารมณ์กูเชื่อมาเปล่าชินสิกันดีแต่ว่าว่าแต่ฮ่าฮ่าเหตุการณ์ที่ทำไมวันกูสูบีสิกันดีแต่แม้อาพี่น้องทุกทำไมวันดีสก้าส่งใจเต็มสิลาอุทยานดีทำไมเปลี่ยนงานนี้เจ้าเนี่ยดีจ้าการจะใส่แต่มูบีอาเซลงกูสิกันติดดามาทุดีพังวันนั้นลงทุกันตุเชนีอุดันเซียนเชื่อในชาเปดีแต่มันนี่แบบเนี่ยแบนต้องบอกว่าเขามีพิยาบุรีเต็มดีตัวหน้าอู้จ้าเนี่ยแบนหลานท่าดีแต่ส่งใจยาพูดนามไม่เปลี่ยดีตัวอันอาเดนเลียชีดีก่อนเตะขมยาสินิกาตะเกียงเสกูเก่าเนี่ยพี่อาจจะเปลี่ยนส่วนสกัดเปลี่ยนเนี่ยต้องลงมีตัวเดบินเดบันชะทาราเรียมาทราบมาสู่รู้ด้วยละอุตันเซียนดีวันลงดอกกูอาลาชีดอเลยสกัดเนี่ยตัวเปลี่ยนได้ตะเกียงตัวละลูกชายมุมามเนี่ยสั้นเปลี่ยนส่วนดีชีนี่เดียวแต่เจ้าเสียอาตัวเปล่าเนี่ยดีสก้าแต่เนี่ยช่วยยงยาดามากะตรงโนมาพบเพียยาชักคู่เดจิป้ามาจะดีอ่ะใจเมียด้วยส่งยาจิพี่ต่อเลยเมียเดจิด้วยกันยินดีตรงนี้มาช้าสิเลยดีจงเนี่ยเนี่ยส่วนมีตาจิงแกตัวพี่เนี่ยดีจงเนี่ยอุตส่าห์ตะแกตัวตู้กูเลยทุนนี้ดูอุตส่าห์เจียมยาดีจงเนี่ยเรามีเงินเราเนี่ยเยอะสุดยังมีหุ่นตียาดีจงเนี่ยมีเงินแต่เส้นนี้จองให้ต่อเลยแต่ดูยืดูพี่จะสู้จะเข้มงวดดีจงเนี่ยอามากะเอออุ้ยพี่ลาดเอาเช่นนี้อย่างเวกิสาเยวีปิสิเวกิสามันเดียะสาจูสานันพิลโลดอค่ะอุตันเซียนด้วยชั่วสุดที่หุติยาดีปีอาจารย์พ่อเบาทำไมเนี่ยเห็นเหรอว่ายาตาชิลโลดิลาวสาวกลางนะดิลาวมันเมงเอร่าลิงอาลามาการาวเจสุเดมาเองาดูมาเอจุยเลจุยไหนมาสิบยาเอ๋มุ่ยเลมุ่ยไหนมาสิเชื่อตัวรีจาวเหตันนี่ทั้งหลายดีเปียงเนี่ยดีสกุลสกันพี่เนี่ยเลยดีเหตันนั่นที่ดีดีภาษาสิมินิยาโรเปียงเนี่ยดีเหตันมีนาพินตุกุลันจีดีตุ้มยานาดีพี่อายันุยเช่นจะนิยมพี่นี่ดีทำไมวันเต็มพี่เรื่องเอ็งนายสก้าพี่ไม่เปลี่ยนดีอุตันเซียนดีเตียคนด้วยจงมีอะไรกันเสียเสียพี่เปลี่ยนเดียวเปลี่ยนเลยเปลี่ยนดีเสียเสียตัวเสียหนี้เสียยามยายด้วยจงพี่เปลี่ยนเดียวแต่เส้นพักตัวช้าดีแล้วก็อุบงนี้สูเลยเสียวลงนายยายพี่เปลี่ยนลูกสูรับไปเจ้าเสียก็เปลี่ยนลูกจ้าบูระกูน่าเปลี่ยนลูกวอลีเตียขังก็เตียอยู่เลยแต่ยังน่าพี่ด่าก็ที่ไม่ขานายลูกท่านเขาตัดยามยันตัดเดียไม่ใช่ตัดเด็กขานะดูแลไม่ใช่ฉันราชีเอสุราตาตัดเด็กทว่าจะใช่เองอามุกาเยชิงเยชิงนี่ชาวเลจกาเลขนาขนาตลาดกู้เงินจ่าละชินิกาชินิกาเลยมาดาวน์นองเตียขังอาติสินเยสุเวอามุกาในบีแม่กู้มุกเดลล์อ่อนจะแม่สก้าเสดทุยาลากูตอนนี้ยงทุกเสดอเตียขังเตียตุจิเมเนี่ยนิโกงาชิชิพูนเบียวเมงาชินิเลงาจังสก้าเบียวอาราชาตลาดเราทว่าในบีเนี่ยงาสิกาเลปเซนบียาโรรามฮอบูเรตู้จีบีงาตนาลาบีเนี่ยงาจากตู้ชาทว่าบีเตมามาจีเอ๋ผู้เนี่ยงาด้านเนี่ยเขาตะเคียนอ่ะแม่แม่เนี่ยชินิงาด้าลุเล่ไม่พี่บาเบียวลุเบียวอ่ะแม่เล่ไม่ตีอยู่พี่ตัวเราบ่ตู้จีเล่เองดูเรามาเซนายุตัวว่าตาฮาพี่ตัวเราบ่เลยทีที่ยี่เดือนนี้สู้ซ้อมเปียงานนี้เราเดี๋ยวเอ็งเอาเงียดยาสกาดีเบียวดีปงโนเปซาร์เนี่ยกับยาลงเนี่ยส่งมาสกาเบียวดีเบียวแม่ตาเบียวอ่ะเจ้ากับลุเบียวจีสูรอยู่ที่มันแดนจีพี่จีพี่แม่ดูเรตุมาเรศีกาตั้งเงาสกัดตัดจีจ้าอยู่เปลี่ยนเสียลูกยาระหูเย่หม้อบีสูดีคนนายก็เล่าเรื่องอุตส่าห์เสียงเปลี่ยนวัดดีขณะจ่าเรื่องเนี่ยก็ตู้กูเปลี่ยนดีติดติโอไล่ปวยอ๋องหูตัวสกัดส่งเนี่ยกูยี่ติดติพี่เนี่ยหูตู้เปลี่ยนดีเปลี่ยนเนี่ยมามาแม่หูเปลี่ยนดีส
ติดอยู่ไล่ปูบีเปลี่ยนลาดอนแล้วเดชเอาเลยอุตส่าห์เสียงยังยิ่งสกัดชูตัวเปลี่ยนเบี้ยกันเสียงมันเลี้ยสิทีจงเลยที่ป้าป้าชูเลี้ยดอันเสียงเพี้ยตัวกูเลี้ยสิทีเสียงนักเสียงพี่เสียงในเสียงไม่ชื่อว่าบีหูวันตาเนวุญญาดีกูนายไม่ทอมีเองตัวเปลี่ยนดีปีอันนับตัวเสียดีมาปีอันใจละใจละในลมหอบเบาทำให้ที่นี่ต้องรู้ตัวเก่าเนี่ยแต่พอใจจงเลยว่าท่าเป็นเมลี่สิ่งลาด้วยเนี่ยเป็นยังสิ่งเนี่ยสุดจะเล่าในยาเลยมวยบ้านเนี่ยกว่าเป็นสังกมาเลยไอ้เจ้าเพี้ยนนี่เราไม่ต้องบ้านเนาะจะมาอยู่ที่ไกลมาโซโล่ต้องเล่าต้องพี่ดาวมาพูดด่าแต่พักกันไม่รู้มันนับไปเราอยากมาเทเน่ตัวเขาใหญ่ดีที่มาได้ไม่พูดละมาที่อุลีอุลีเราสิได้จริงได้มาบ่ไอ้ข้าหนักจงเนี่ยก็เช่นท่าพี่วีที่มาได้ว่ามันกูเบี้ยวไปอ่ะไม่เบี้ยวบ่ตัวเจ้าอุลีเราก็จะไม่เทเน่เอาไหมไม่มาอยากมาไม่มาไอ้มาขอวิเดียสิจริงเนี่ยสมกางลีจงเนี่ยอุกางดีสักเนี่ยมอดีไม่มาเองไม่เบาหรอกมาเองมาสุวารอเลยสุวารอไม่เบามางาดีเอเยอินาอุจิมาเองพิสิพิเสียอาลุงอามาอุสาเรเบเจ้าหน้าที่คู่ตัวฉันได้ยินยักษ์เนี่ยข้าจะลายดีเลี้ยงอุสาไม่ยากไปไม่ยากอุสาเลี้ยงอาไปสุราหูไปไหมอันยากมีงาเจ้าหน้าที่พิสิเบและแทบว่ามาไม่เบาดีตัวเนี่ยกูเบาแล้ววะมันใช่มาเอาเมาเย่ป้าวันเจมีในบาร์เพื่อพิจารณามาเจ้าหน้าที่ลงดีตุ๊ดฮันดูตุ๊กเอาแต่เส้นยิ่งไรดีแต่พออยู่ใกล้ๆจะไม่ใช่หรอกผมจะเหนื่อยวันนั้นอายาพิจารณาเลยดีจะเหนื่อยสักเอาแต่พอใจพอเลยมั้งที่เอเยอเอ็นเอาอุจิสุราดูดูดมยันยาอุจิเนียอะไรตัวนี้มีมาเย่ส่วนเย่ปักกันเย่มีวัวเย่กระทันเย่พี่อภิเชษดีจะเหนื่อยกับตัวเบรนเชียนเชลีดีลิมยันยาเทมมังพี่ลาบิลาเทเน่แต่มีรถมีเว่เนียอะไรชักกะจิเทน่าเว่คลีชียาช่อยานี่ช่อยาเนี่ยมาลูกดีปูรามาโซโลเจ้าเนี่ยใส่เด็บแบบคลีเด็บแบบมาบอกดาวเองเลยให้มาเลยโซโลเออลูกกูบอกลองไปใช้แล้วพี่ดอกพี่ปลาเลยดาวมองติดอยู่เองขอละที่เราเลยใส่มาลูลูลาเอาไหมมาตัวบ่าวกูเลยมาตัวบ่าวยาไปฮะคลีตามยี่สิบเอ็ดคู่ก้าวไหมเจ้าจ้าลูกเดียดูใส่มือเลี้ยวบ่กูรู้ใส่เลยนี่เลยบ่เลยนักดาวน้อจะเก็บเยอะเลยที่มีใส่มือสูงแนวเจ้าว่ากว่ามังงะที่มันขันชีวะกันมั่งหัวตาไอ้ยาด่ากาวไว้พี่วีมาสกัดเปลี่ยวลูยาเลยส่วนมังงะไปหูดอมเลยเด็กที่เดินแต่ไม่แต่มูจีพี่ตัวมาบ่เจ้าตุ๊ดมาเลยมั้งกูก็เลยที่ใจมาเว้ยปีอาจจะกำหอบเบาหน่อมั้งพี่มาพี่อะไรเจ้าหน่อยดีอาบ้าได้ยาเย็นดีตุ๊บคงบ่ถึงแล้วพ่อพ่อเดินไล่ดีมังก็สกัดเปลี่ยนกูกูกูรูปารูปเปลี่ยนอะไรเลยปั๊บพี่รู้เลยเปลี่ยนเลยชาวตัวเวดูแต่ไม่ดูพี่นี่เลยแต่ขาดเลยมังรู้เลยตัวมาเลยแต่ขาดเลยสุราสิงห์รู้เสียอะไรมังรู้เปลี่ยนมาหอบเบาเชื่อแต่โน้ตสวยตาจิ้มสิทีอาปังกูเมื่อที่พี่มุ่งพัฒนาเลกูตัวว่าพัฒนาไปพี่กันเข้าถึงตัวพี่ชาติอะไรดีเมื่อปารินเชื่อใจดูที่นี่สิทีอยู่ตัวตายจังละก็มันในการมาแจ้งมาพิคเฮียตัวจังละก็ที่ที่แต่ตาอุสนานให้ตัวดีอุสานีพิมยาลาดีละก็เวลาคงอยู่เรื่องข้างงอปนิดีที่ตัวตอมยานาดีเส้นตะเพียนจีเรนเลียสิทีนั่นคืออยู่อย่างดีแหน่งเอปุยนาดีตัวเรื่องกองกองนี่ตัวเรื่องมีสิ่งมองซาบอยู่หลายดีอันนี้เว็บแมนบาดอมยามังก็เข้าได้เลยค่ะไม่มากระโดดโดดเลยคลีมาไว้ก่อนมีตัวนี้เลยพี่เพี้ยพี่สี่พี่สี่ยังก็เลยเช่นเช่นตาตาปีนี้เลยก็เลยเด็กตัวอยู่ตัวอีกก็เลยสี่สูห้ามาห้ามาไม่รู้อันไม่รู้ก็ทิ้งแก่จ้าละแต่แกไปเงาเจ้าคุยเลยไปไปสุยไปมีมาอามกูไปกูกูกูอากูเลยมาหน้ากูไม่รู้ชิจูเลยอันพี่ที่ยังหูกูมีตัวมีเปล่าดีปกคงบอกมาเนี่ยตัวบัวกูอยู่กับกางปัดดีนู่นนี่มุมมุมไอ้เชี่ยมาเรื่องเนี่ยตัวบัวกางปัดตัวเลี้ยมาพี่เลยพี่ดีสกันเลยล่ะดีอันเนี่ยจะสิขับยงยงมีนี่เลยสิดีเลี้ยช่างมีลูกกูกูไรมันลูกโตตัวเลยกูไรกูจะกูแกนี่อายุเชียวเนี่ยเงี้ยจะตัวดีมาด้วยปะจะแจ้งมามาตัวใครเนาะกูลงกูเทสิดีมูรงอ่ะลูกตัวมาฆ่าท่าละลูกบงไก่มาก็ไม่สีร้านเนี่ยพี่กูไรวันลูกเลี้ยดีเลยหุบเจอดีตู้กูว่าแต่คนนั้นเสียทนงก้าวทนายดีจังเปลี่ยดีตู้เราโดนพี่มานายบุหุเปลี่ยดีพี่รู้เลยล่ะร้านเนี่ยตู้ขมยาใส่นายเปลี่ยนยาละอาณาจักรเนี่ยแต่ท้ายเราคุยเลยตู้ก้าวในนายบุมีจีเนี่ยฉันเอาที่กูที่ยาเลยไม่เชียวซาตากาเลยไปเทจีไม่มาเจอเดียวน่าดมิวเอ้ยเฮ้ยทำไมงาเลยลิงอาชามิวรู้เลยเดียวไม่เชียวพี่ดีปีที่มีน้าเนี่ยเชียดีไม่กูจีเจสก้าเปลี่ยนเสกุยาวิเอาไว้ป้ามูก้าวหน้าพี่มาว่าไม่ยาอเมก้าขาดีลุงมีแกขันนางเราด้วยปัญญาเราไม่มาชีบาร์เลยลิงชีดดมิวกวยาดมิวไม่กลิ่มเข้าปากกวย
ละพ่อหลุมหอบชีพ่อหลุเซมิโอนินีเวเวตุเซกะตะตะมะแท้เซมิโอบาอะเฟกะอิงหูตันชีเซกะอะเมสกาโกกาวเนทอกันดิจนอละกาตะตะเปียวดาบาอะเมกะเมญนะทาติติเพียงเปียวเนยีสกาผีไลยาดิอะเฟดีทงมูเรมาทงโกละกะเลเพียงตุกกาตวาเรนฉิเตนดิละพยาไถมาทงซาโกโกมูทอกยาอะวะเตนตุกดิအမေဒီတစုံတစ်ခုပြောရင်နှခမ်းပြင်သည်ထိုစဉ်ပြုံးနဲ့ရောက်လာရင်မပြောတော့မနှက်ပြန်မနှက်ဆော့ဆော့ဖျားတက်မယ်မဟုတ်လားမေပြုံးနေသည်အကျန်းကရချပေးရင်မေသည်အမေကသမီးမနှက်ပိုင်းမရဲ့ညနေအေးမှသွားလဲရတာပဲဟုပြောသည်တိတိဆိုင်ဖွင့်ထားဖို့သမီးတော့ပေးထားခဲ့ပြီဖျားကစင်ဆိုင်မှာမနှက်ဆာစားဖို့တိတိကိုကြိုက်မှလိုက်တဲ့အမေဟုပြောသည်အိမ်မြန်စားလဲရတာပဲတကူတကကြီးဟုအဖေကဝင်ပြောသည်တွားရလာရခီးထောက်လို့အဖေတို့ပြင်မဲ့မယ်ဟုပြုံးနေကပြောသည်ထမင်းစားတော့ပြီးခဏနာပေါ့နေချိုမမဲလမ်းမို့ကိုလိုက်ပို့ပေးမယ်ဟုပြုံးနေကဆက်ရီပြောသည်စကားဆုံးနဲ့တမိရီချိုးလိုက်အောင်မဲမေးဟုပြောသည်အင်းဟုပြောပြီးအကြကြီးနဲ့ချိုးမနေနဲ့အောင်တော်ကြအေးမိနေအောင်မဲဟုမိကပြောသည်ဟုတ်ကဲ့ဟုပြုံးရင်ပြောပါအေကန်းနဲ့မှထွက်သွားသည်မင်းတို့ယူကြတော့ငွေ2000မဲထုတ်ပေးနိုင်လို့မင်းဖေကစိတ်မကောင်းလို့ခဏခဏတပြေးတောက်တောက်နဲ့ပြောနေတယ်အမေကသူ့ကိုလှမ်းကြည့်ပြီးပြောသည်ထိုစဉ်ကအခက်ခဲတွေကိုသူသိသည်အကိုကမေတို့ထံမှနှမိုးအတွင်းပြန်ဆက်မိပြောကငွေ6000ဆွဲသွားသည်အမကအင်းဆောက်တော့ကြငွေလို၏ငွေ4000ကျော်ခတ်တာဆွဲသွားသည်မင်္ဂလာကိစ္စသည်ယုတ်ကြီးပေါ်ပေါက်လာတော့ကိစ္စစဘာပေါ်ပိုင်းနဲ့ကြုံတော့လဲဆက်စရာရှိသည်ကိုပြန်ဆက်အဆရာရှိသည်ကိုအကြလာတော့ငွေထဲမှအကိုနဲ့အမတို့မချေမငားမီနွားတရှင်ဝယ်လိုက်ရသည်ထိုအခါငွေပုံငွေရှာ2000ကျော်သာလက်ဝယ်ရှိသည်လူကြုံဖြင့်ပို့တော့စာရပြီးနှစ်ရက်အကြာတွင်အမေတို့ရောက်လာကြသည်လက်ဖွဲ့ပုံငွေ2000သာရှိတဲ့စကားပြောသည်လက်ဖွဲ့တယ်မဟုတ်ဘူးပေါ့အမေကျွန်တော်အခါလဲလောက်ပြီးရင်ပြန်ပေးပါမယ်ဟုပြောသည်အဖေကမလိုပါဘူးကွာမင်းမျက်နှာငယ်နေပါမယ်အဖေတို့လက်ဖွဲ့တာနဲတောင်နဲပါသေးတယ်ငါတို့မှငွေပုံငွေရှာရှိပါသေးတယ်မင်းကိုယ်ရီအမရီစီကလည်းမိုးမကြခင်ပြန်ရအောင်ပါပါဟုပြောသည်အမေတို့ကိုကြောဖို့သူကျွန်တော်ငွေ3000ပေးထားတယ်အဖေကအဝါရက်သွားသည်ဟာများလားကြီးလားဘာလို့ဖို့တော့ဟုအတန်အော်ဖြင့်ပြောသည်အမေတို့ကဘာသုံးစရာမှမရှိဘူးမင်းတို့ကဒီမှာတဲအကုန်ကြများတာကလေးမလေးကလည်းဆိုင်နဲ့အဲ့ဒီငွေနဲ့မင်းတို့ဘာသာမင်းတို့ရင်းနှီးထားတဲ့အထည်ထဲပေါ့ကွာတနေ့တနေ့တက်စီဘောက15ချက်အိမ်စေးကလည်းနဲမှမနေတာဒီငွေကကျွန်တော်ငွေပါမေးဟေ့မင်းငွေမင်းရတာ400ကျော်မင်းစုရဲဆိုတော့မင်းရတဲ့မြန်လကအကုန်စုရဲပေါ့ကောင်မလေးကိုလကမအပ်ဘူးလားအဖေမိဘမသဘောမကျတဲ့နဲ့စူးစမ်းတဲ့ရောစော့နေသည်သူမရှင်းပြလည်းအထင်လွဲပေလိမ့်မည်မင်္ဂလာမဆောင်မီကငွေ9300ကိုအစချီပြီးပြောရသည်အမြတ် 1200 ရှိနေသည့်အကြောင်းလခထဲမှာတစ်လ300ကိုပြုံးနေစုခိုင်းရင်ဘန်တွင်စုရကြောင်းစုထားသည်မှာ6လရှိပြီဖြစ်ကြောင်းစုငွေကြီး1800ရှိကြောင်းဘန်တို့ရကြောင်းရှင်းပြသည်တဲ့စေကူးကောင်းတဲ့ကလေးမှာပဲအဖေဒီပန်းကိုလက်ဖွားဖြင့်ရိုက်ကချီချူးစကားဆိုသည်ရှေးရင်နောက်ရီစီစစစဉ်းစားတာပဲဒါပေမဲ့ကုနာကပြောတဲ့9300ကိုမင်းပြန်ပြီးတော့အဲ့တုန်းကဈေးအားလုံးသူကပဲကြားခံတဲ့သဘောပေါ့မင်းကလက်ခံတာကောင်းပါမလားသူစိတ်နောက်ရမဖြစ်အောင်ကျွန်တော်လက်ခံနိုင်ရတာပဲဖေဒါဆိုလဲပြီးရောပေါ့မင်းစိတ်ကိုစမ်းနာလားလို့ပါသဘောရင်းနဲ့ပြောတာပဲမေကအခုအမေတို့ငွေ3000ကြော့တာကလည်းမင်္ဂလာကိစ္စတော့ကုန်ခဲ့တာသူအားနာပြီးပြန်ပေးတာအတိဆိုရင်ငွေ2000ပြန်ပြီးပေးတယ်ထင်မှဆိုးလို့နဲ့တူတယ်အဖေကအင်းဟုဆိုသည်ဟင်းကနေတစ်ချက်ရေးကကိုရောမင်းကမင်းလာကမင်းစုသူကြွေးတာစားပေါ့အဖေအတော့ကအမေကသဘောကျသဖြင့်ကြိတ်ပြီးရဲနေသည်ဟာအဖေကလည်းဟိုသူကအဆက်ပြေးပြောသည်အမေသည်အတန်ကိုအုပ်ပြီးရဲနေသည်မင်းမင်းမကမြို့သူမြို့လေကောင်မှကုန်တယ်လှုပ်ပြီးတော့ဝိတ္တာစားတာကြတော့တို့ရောကမင်းကလေးလောက်တောင်မှမှင်တော့ဆွဲတာတို့ပါနေဆိုတာတို့မှရှိမှမရှိရရိုးရိုးပဲဝိတ္တာစားတတ်တာမင်းကဘယ်လာကုန်စရာရှိပါမလဲရှိလဲမင်းပစံမထီးဘူးမင်းကိုတော့သူကပြန်ပြီးဆင်ထားလိုက်သေးတယ်မင်းကုပတ်ထားတဲ့လက်ပဏာကြီးကသူ့ဝယ်ပေးထားမဟုတ်လားသူကဟုတ်ကဲ့လိုက်ရသည်ဘယ်လောက်ပေးရလဲ1600တထောင်ကြုံမဲတော့ကြုံမန်းမိသားဟုမိကလှမ်းပြောသည်မင်းသားကနေရာတကာကန်ကောင်းနေကောင်သူဆယ်ရက်အောင်တဲ့နှစ်ငါတို့လုပ်ငန်းကန်လိုက်တာပဲတက်တော်မှနေတော့အဆောင်မှတနစ်လားပဲနေရတယ်ဦးလေးရေတော်ရေရန်ကုန်ပြောင်းတော့အဲ့ဒီမှာနေကားနဲ့ကြောက်တဲ့အခုရတဲ့မိမကလည်းဘွဲ့တာမရခဲ့တာတက်ကတူကြောက်ထွက်အားလုံးဟန်ကြနေတာငါငငယ်ကသူ့လောက်ကန်မကောင်းခဲ့တာလားမင်းကဒီသားအတွက်လှမ်းလှမ်းပူနေရသေးတယ်ဟုအမေကိုရဲကြဲကြဲဖြင့်ပြောသည်စာမန်းနောင်မန်းသိနေရေအမေကပြောငန်နေသည်သားသမီး၃ယောက်အနက်သားထွေးကိုပို့ရေးချေဟန်တူသည်မင်းကိုကြီးကလည်းတနာစရာပဲကွယ်မိမကလည်းမလိမ်မအောင်ရောက်မအောင်ရောက်ပါအောင်လူတွေတလှကြီးကိုသူကတိုင်ခံကျုံးဝင်နေရတာအားလုံးပတ်စံကိုမင်းမကြီးကသိမ်းတာ
ซีซีซิซิกาเลยไม่ใช่แล้วกาเลยพวาเบล่ามาเลยตาจีโซเนี่ยปัตตาอยู่เปียวเลยสิดิเมอะมาเนี่ยยောက်พากาตอรอตอเลยอะลุเลยค้าโจบีลุจาดาแม้กำไลได้รู้เทมากะติชาเลยดีเนี่ยมาไอ้ตะลงส่องไหนจารอเลยมิงกาอโกอมาถะกันก้าวมาเลยตรุโจ้งกากางมาท้าพี่แกอย่างปัญญาบารมีเน่เนี่ยดูวาเยกวยหูซุบตักกาเปียวตัดเลยดิคุณน้องก็ပြောတယ်ငွေ3000ကိုအမေတို့လက်မခံချင်ဘူးကွယ်အဲ့ဒါမင်းမိမကနားလည်အောင်ပြောပြအောင်တော့ကြအဖိုးကြီးဖွားကြီးကမာနခံနေဂုံခံနေထင်မှဆိုတယ်အမေပါတာအမေပြောပါမိယာအမေတို့ပြန်သွားတော့အောင်းမိတယ်ဟုပြောနေကပြောသည်ကရော့တာကိုပဲလက်ခံနေငွေကြတော့အတင်းကြီးနေမောင်ကလက်တင်ခံဝင်ပြောဖို့ကောင်းပါတယ်ဟုပြောသည်ပြောသားပဲ50ကပြောခဲ့တဲ့ဟာကိုရမှမရတာဟုသူကပြောသည်မင်းကိုအမေတို့ကအမှတ်တွေအရန်ပေးသွားတာအမှတ်ပြေဂုံတို့ကချွေးမဖြစ်ဘောဟုပြောမိသေးသည်သို့တော်မပြောဖြင့်အဖေတို့နဲ့ယင်းဤကြောင်းမှုကိုသားသမီးကဲ့သို့ရလိုက်သောကြောင့်ပြုံးနေသည့်အာတက်အာရဖြစ်နေဟန်တူသည်အဖေတို့သည်ပြုံးနေသောကိုကောင်းစွာသိကြသည်မိဘမရှိရှာပါလားဟုသောဂိယုဏစကားအဆိုကမင်းဘက်ကဝတရားမပြတ်နဲ့ကုလိုချစ်ချစ်ခင်ခင်နဲ့စိတ်ချမ်းသာကိုချမ်းသာနေကြတာကိုပဲအမေတို့မြင်ကျင်ကြားကျင်နေကွာဟုဆုံးမစကားဆိုသည်ရန်ကုန်ကို2နှစ်တခါ3နှစ်တခါတော့မနှဲလာရတာတင်းနဲ့တစ်ခေါက်လာဖို့တော့အတော်စဉ်းစားရတာ။သွားရပြန်ရတာလဲဝေး။အင်ကိုပြစ်ထားအလုပ်တွေကိုသူများနဲ့လွှဲထားရတာလဲစိတ်မချအောင်။လူကြီးနဲ့နီးနီးနားနားနေလို့ဆိုလဲမင်းတို့ကိုအမေတို့ပြောဆိုဖို့ဆုံးမဖို့လွယ်သေးတယ်။မင်းတို့နှစ်ယောက်ဆိုတော့လိမ္မာရေးကြရှိပြီးသားမို့အထူးပြောစရာမလိုဘူးထင်ပါတယ်ဟုအမေကပြောသည်။ပြုံးနေပြန်လဲပြောသောစကားတို့သည်အမေတို့စိတ်အေးစရာများကြီးဖြစ်သည်။အမေတို့ကဂိယုတဆိုင်ရှိလာတော့ပြုံးနေဝတရားကျေပုံပေါ်မှာပုံဝင်ပုံနေလေသည်။သူ့ဖို့မျက်နှာမလှစရာတကွမ်းမှမရှိ။အမေကပြောရဲ့တိလားငါသားကအေးရယ်စိတ်နေနဲ့တူတာနဲ့အပြောဆက်တာရှိတဲ့ဆိုင်ရင်တော့တမိတည်ပြီးသားပါတဲ့သူသဘောတည်ထားရင်ပြီးကြပါပဲတဲ့ဒီတော့သူတင်းကိုလျှော့ကိုတင်းသူလျှော့ပါတဲ့အမေကသူ့သားကိုတင်းကြီးမခံမှပူလို့ပြောတာနဲ့တူပါတယ်သူ့သားသဘောကောင်းတော့အမေမသိလို့ပြောတာဖြစ်မှာပါတမန်မြနှုတ်သိရပြောမိခြင်းဖြစ်သည်သို့တော့ပြုံးတဲ့အတိတ်ပဲတစ်မျိုးကောက်သွားဟန်တူသည်မျက်နှာမှာနီအောင်မြင်အောင်ဖြစ်လာသည်အပြုံးမပြအောင်တော့နေသည်ဟုတ်သားပဲပြုံးနေထောက်ခံသားပဲမောင်ကစိတ်ဆိုးလေတလို့စိတ်ပြေလွယ်ပါတယ်ဟုတ်လားစိတ်ပြေလွယ်မယ်မထင်လို့မနှဲကိုအားဆိုင်ပြီးချုပ်ဖို့စိတ်ကူးထားရတာခက်တီတီကြီးမောင်နေပြုံးနေကစိတ်ညင်ရောစိတ်မညင်ရအောင်အိမ်ပေါ်နှင်ချလိုက်တခါလေးပြီးတဲ့ကိစ္စအဲ့လိုတော့မပြောပါနဲ့မောင်ရကနေ့အထိမောင်ကိုမောင်မိမအိမ်ပေါ်တက်နေရတယ်လို့မှတ်နေတာမကောင်းခွဲချံခွဲချံစကားပြုံးနေကြားရတာစိတ်မသက်သာအောင်ရေစရာပြောတာပါဟုသူစကားကိုဖာတေးလိုက်သည်ရေစရာတော့ရေစရာပေါ့ပြုံးနေမရေနိုင်တဲ့အပြင်ရင်ထဲမှာနင်းနင်းသွားတယ်ဟုတူတူပြောသည်အေးပါကွာမပြောတော့ပါဘူးဟုသူဆိုသည်ဆက်ပါအောင်ခုနစကားစိတ်ပြေအောင်စကားပြောကောင်းတဲ့ရှင်းနေလူကြီးတယောက်ရဲ့ထမင်းဝိုင်းရဲ့တန်မှုပီယာဆယ်လုံးရဲ့ဆိုလုံလောက်တယ်ပေါ့ဟုတ်လားစိတ်ပြေမှန်ပြေထမင်းပွဲကိုရည်စူးမှန်းသည်သည်ပြုံးနေကရဲသည်ထမင်းစာဖိတ်တဲ့နေ့ကတိတိကိုဒီမှာပဲအိတ်ခိုင်းတော့မယ်မနဲ့ကြမှာဆိုင်ကိုအတူထသွားကြမယ်လို့ပြုံးနေပြောပါတယ်ဟုတ်တယ်မဟုတ်ဘူးလားဟုသူကမေးသည်သူ့ကိုခေါင်းညှပြသည်တီတီကိုလိုက်ပို့ရအောင်လို့ဗာစိတ်ကူပောက်ပြီးပြုံးနေပြောတာလဲဟုသူကထပ်မေးသည်မဖြစ်ပြုံးနေသည်ရှက်သွေးမျက်နှာလေးဖြင့်ပြုံးနေသည်သူအပားမထကအခန်းပြင်သို့သွားရန်ခြေပြင်သည်မသွားနိုင်အောင်လေဖြည်းပြီးမှသွားရမယ်ဖြည်းလေမဖြည်းချင်မအောင်မဖြည်းရင်မသွားရအောင်ပြော့လေပြုံးနေမောင်သိပါတယ်ဘာလို့လဲမောင်မသိလို့မေးတာပဲဖြည်းလေကွာပြုံးနေတဲ့အချိန်ကိုမောင်မသိဘူးဆိုတာတကယ်လားအပိုင်းတစ်ဆယ်လပ္ပရီရေမုတ်တွေဖြင့်အဲ့တော့အဲ့ခံစကားပြောနေသည်ကိုအန်လန်းအန်ဩမိသည်ကျုံးနေသည်ဒေါ်သိန်းဟုဘာကြောင့်များရှေးကလို့ဆက်ဆံနေပါလဲဟုတွေးမိရထို့ပြင်ဒေါ်သိန်းဟုသည်အဘဲကြောင့်အတင်းရဲစာလာပါလဲဟုစဉ်းစားမိသည်ဒေါ်သိန်းဟုရောက်လာလာချင်းအိတ်ခန်းထဲသို့သူသွားနေသည်ခဏတပြုတ်နေရင်ပြန်သွားမည်ဟုထင်နေသည်မပြန်ကျုံးနေသည်စိတ်အခုတည်းမရှိတော့သူကဲ့သို့ပြောဆိုဆက်ဆံနေသည်ကော်ဖီဖြော်နေစီမိဖို့ခန်းထဲသို့သူသွားမည်စိတ်ကူးသည်ဘာရင်းညာတွေဘာလို့ဆရာနေလို့လဲလက်တင်ခံပြီးစကားပြောနေတာကလွန်လာပြီဟုပြောမိစိတ်ကူးသည်ပြောလို့မကောင်းပါဘူးလေဟုစိတ်ကိုချုပ်လိုက်သည်နိုင်ဝက်တတာရင်မှဒေါ်သိန်းဦးပြန်သွားသည်သူ့ထံသို့ပြုံးနေရောက်လာသည်မောင်ဒေါ်သိန်းကိုမကြည့်ဘူးမဟုတ်လားပြုံးနေကလည်းတခါတရလုပ်ပြီးအဲ့ခံနေရသေးတယ်ကျေးဇူးတင်လို့ပါဘာပြောတယ်သူပြုံးနေပေါ်မကောင်းတာသိပါတယ်ပြုံးနေနဲ့မောင်ကြောင့်မှပြဿနာတက်အောင်မပြောသင့်တဲ့စကားတွေပြောတယ်ဒါပေမဲ့မှန်တဲ့စကားသူပြောဖို့ရပါတယ်ပြုံးနေမောင်ကိုချစ်တယ်ဆိုတာရင်ပြုံးတဲ့အခြေအဝါမောင်မဲဆိုတာရင်ပြုံးတဲ့ကိုချင်းတရားမပြတ်ဘူးဆိုတာရင်ဒီသုံးချက်ကြောင့်သူ့ကိုခွင့်လွှတ်နိုင်ခဲ့ပါတယ်ပြုံးတဲ့အကောင်းဆုံးသက်တည်လေးမောင်ရဲ့ကြီးကြီးတော်ခင်နဲ့တို့ဘသူတို့ပြောတဲ့စကားတက်ဒေါ်သိန်းဦးရဲ့စကားဟာပြုံးတဲ့ဖို့ပို့ပြီးတန်ကြီးရှိပါတယ်ဒါကြောင့်မှခဏခဏတော့လာရဲမှာမဟုတ်ဘူးမောင်ကိုဖြုံနေတယ်
อกูบาลาลอดาเลยตรียาลุเลลาลาบาเลยกูเนี่ยปัตตะเดฉะละหมันเนี่ยสกาวเมษีรีก็เซกงเปียวล่ะแท้กูจีนตึกขาเนี่ยปี่สงเนยันตุงก็เปียวได้สกาตะคงอ่ะปูบี้ที่หยอดเดมาไอ้สกาบงจ้าบุล่ะอะไรบีสกาบงล่ะหึมองซึ้งซะบ่อ๋อมองติบาเลยข้อมาสกาบงล่ะเปียงเนยก็กังขาดิရှင်အောင်တရုတ်စကားပုံထင်းနေမဟုတ်ဘူးဘုသူစကားပုံလဲပညာရှိတော်ပြောင်းတဲ့စကားပုံမောင်မောင်ရဲ့ရှေတန်စီစီလွန်လင်သူတဟားဟားနဲ့ရဲကအဟုတ်မတ်လို့သဘောကျစွာပြောသည်ပြုံးနေသည်သူ့ကိုကြည့်ကဟဲ့ပက်ပက်ရင်နေသည်ထားပါတော့ပညာရှိမကြီးရဲ့ကိုချင်းသိက္ခာနဲ့ပြည်စုံတဲ့ရန်သူဆိုတဲ့စကားကိုဘယ်လိုနားလည်ရမလဲရန်သူဖြစ်နေတဲ့နောက်မှာတော့ဘယ်လာကိုချင်းသိက္ခာစကားပြောပါတော့မလဲပြုံးနေကခေါင်းကိုခိုင်းရင်သည်ရန်သူဖြစ်ရတာအကြောင်းကြောင့်ဖြစ်ရတာပဲတိုင်မဲ့ခမ်းမဲ့တက်မဲ့ဖြတ်မဲ့ဒါမဲ့တဖက်ရံသူတော်တာအောင်မတော်ဘူးမတော်တာအောင်တော်တယ်မလီစဲဘူးလေစကားအောင်မှန်မှန်ကန်ကန်ပြောတတ်တာကိုချင်းသိက္ခာတခုပဲမဟုတ်လားဒီသဘောပေါ့ဒေါ်သိန်းကအဲ့ဒီစကားသုံးဖို့မပြောခဲ့ဘူးဆိုရင်ပြုံးနေဘယ်လိုသဘောထားမလဲအခုလိုပဲဆက်ဆံမှာလဲနောက်ပြီးအဲ့ဒီသုံးဖို့ကိုအခုပြောတာနဲ့စန့်ညိဘက်တွေပြောခဲ့ရင်ရောပါဆွဲရပြီးအသက်ကိုကြောတဲ့အနေနဲ့ကြောဝဲနဲ့ကြောလိုက်မယ်သူပါဆက်အဟောင်းသားဖြစ်သွားသည်ငါမိမတဲဆွာပါလားဟုရဲပြီးပြောလိုက်သည်စွာတဲ့နဲ့ခါရစွာတဲ့မောင်ကြီးကို့အနေထားကို့ပညာနဲ့မတော်ပါဘူးလေဆိုပြီးစိတ်လျှော့ဆက်ဆံရတာတခါတလေမကောင်းရှင်ဖြစ်เสียရှိဖြစ်နောက်မှတစိမ့်စိမ့်တွေးပြီးရှက်เสียကြိတ်ရှက်ဘယ်တက်နိုင်မလဲသဘောကောင်းတော့ခေါင်းပေါ်နင်းမှုချီပြင်းကျင်ကြတယ်ဈေးသေးဆိုတော့ဒီလိုပဲသဘောကောင်းလို့ရင်ကျွေးဆုံတာနဲ့မွေးရကြီးရဲ့ဒီစိတ်နဲ့ဒေါ်သိန်းကိုပြောစရာရှိတာပြောပြခဲ့တယ်လမ်းတွေ့တယ်ဆိုင်ကိုလာတယ်ရှေးအတိုင်းဆက်ဆံပါတယ်မောင်တို့သူ့ကိုမယုံပါဘူးအင်းဟုပြုံးနေကပြောသည်ယုံတော့ဘယ်ယုံရပါတော့မလဲမယုံရင်မောင်ကစကားပြောချင်စိတ်ကုန်မရှိတာမယုံမိမဲ့မျောပြီးဆက်ဆံရတဲ့သဘောရှိရဲ့လေတချင်ချင်းဒီမှာစိတ်ကောင်းနှလုံးကောင်းအပြည့်ဝပြန်ပြီးရှိချင်ရှိလာမယ်လေမဟုတ်ဘူးလားလူဆိုတာဒီသဘောရှိတတ်တာပေါ့မောင်ရင်စင်တို့ကြားတော့အစာကျွေးကြံအချောင်းတရားပြင်တရားအမဲသားအချိန်30 20ပြင်30 20ဝါရင်မစားတော့လူကဝါတယ်မှမရှိတဲ့တရားပဲပေးကန်ကျွေးမလို့လောက်တယ်ပဲရှိမှလဲဒီထဲကပေးသူကျွေးသူကိုအကျိုးပြအောင်ပြောတဲ့ဆိုတတ်တာပဲတော်သိန်းဦးတို့လိုလူတွေများကြီးပါဒါပေမဲ့သူ့စကားသုံးလုံးကတန်မိုးရှိတာတော့အမှန်ပဲပြုံးတယ်မှာကထောက်ခံမဲ့သူရှိနေပြီမောင်ကအဲ့ဒီသုံးလုံးအတွက်ပြုံးတယ်ကိုပြောပြထောက်ခံမဲ့သူလိုနေတာကောသတိထားမိရဲ့လားမထင်မှတ်ထားသောစကားကြောင့်သူအငိုင်းမိသွားသည်သူရယ်ရေးတာနေသည်ပြန်ပြောရင်စကားအသိမရှိသည်ပြောလိမ့်မဘာလို့ရယ်ပြီးတော့နေရတာလဲထောက်ခံမဲ့သူတခြားမှာသွားရှာနေစရာမလိုပါဘူးပြုံးတယ်တယောက်လုံးရှိနေတာပဲဟာချစ်သူမင်္ဂလာတရားသုံးပါမောင်မပြေဆုံးကြောင်းပြုံးနဲ့ထောက်ခံလိုက်ပေါ့